ซ้ำหื้อดีกว่านี้แถมเล่า ปะทักขิณัง กายกัมมัง ผู้ถือเอายัง คารวะ กายกัมนามังแล วจากัมมัง อันว่าผู้ถือเอายังคารวะโดยวจีกัมมังแล ปะทักขิณัง มโนกัมมัง ยังปุคคละผู้ถือเอายังคารวะโดยมโนกัมมังแล ปณิธิ อันว่าความปรารถนาแห่งต้านปะทักขิณา อันกระทำด้วยคารวะอันนั้น ปะทักขิณานิ กัตวานะ กระทำแล้วซึ่งกรรมตังหลาย อันกระทำด้วยคารวะนั้นแล ละภันตุ จุ่งได้ เถมักว่า อัฏเถ ในปัญโญชนะตังหลาย ปะทักขิเณ เป๋นตี้คารวะแล ตุมเห อันว่าต้านตังหลาย ศรัทธาได้แล้ว อัฏฐะ ซึ่งปัญโญชนะ สุขิตา จุ่งเป๋นสุข โหตุ จุ่งมีสหกับด้วย สัพพะหิ ญาติภิ ยังญาติกา ปี้น้องเผ่าปัณฑวงศาตังหลายนั้นแด่เต๊อะ โภนตุ เทวะ สังขาโย ดูราหมู่เตวดาตังหลาย เย เทวา อันว่าเตวดาตังหลาย ฝูงใดก็ดี วาตุเตวดาก็ดี อารักขะเตวดาก็ดี เตวดาอันฮักษายังต๋นตั๋วก็ดี ภุมมะเตวดา ฝูงเป๋นมิตรก็ดี มหิทธิกา ต๋นมีอิทธิฤทธิอานุภาพก็ดี อภิปาเลนตุ สัพพะทา จุ่งตั้งไมตรีจิตอภิบาลฮักษาต้านตังหลายในกาละทุกเมื่อนั้นแด่เต๊อะ สรี จยสิทธิ สรี จยสิทธิ ลาภะ อาจจะในวาระนี้ก็มาเป๋นวันดี เป๋นวันศรีจยผาบจุมปูผาบแป๊ศัตรู อันเป๋นวันพระสัพพัญญูนั่งเหนือแต้นแก้ว พระก็ปราบแป๊แล้วยังหมู่มาร บัดนี้ก็หมายมีหมู่เฮาเจ้าข้าศรัทธาตังหลาย เป๋นเก๊าเป๋นประธาน พร้อมด้วยลูกหลานใหญ่น้อยใหญ่ต่างมีใจ๋ใฝ่เจยบาน ได้ปลูกสร้างสาเรือนสัณฐานมงคลงามจ้อยโจทย์เคหัง ก็ปริปูรณังเมี้ยนแล้วเรือน เป๋นเรือนแก้วสวัสดี ต่อนี้ไปหื้อสองศรีผัวเมียมิ่ง หื้อฮักกั๋นยิ่งต่อเต้าอายุ 120 อายุยืนยาว 120 ขวบเข้าวัสสา แม้นจักปรารถนาใค่ใด หรือมักใฝ่อันใดก็ขอสมใจ๋กู้เจื้อ ดังใฝ่เอื้อใจ๋หมายโจคลาภหลายมาสู่ บ่ขาดอยู่เนืองเนือง เตจาเรืององอาจมีเงินบ่ขาดจ่ายใจ๊ เจ็บป่วยไข้อย่าได้มาปาละ เคราะห์ตั๋วหาญอุบาทว์ตังโจรฮาวหาญจังไรหื้อหนีไก๋ก้อยอากาศก้อย อยู่สุขจื้นจ้อยคืนวัน ผละบุญตานผ่องแผ้ว ได้อยู่หอแก้วเรือนดี วันนี้ก็เป๋นวันดี สรีชัยยาโจคอุตตมะยิ่งโยชน์กว่าวันและยามตังหลาย ส่วนทิฏฐิก็มาหมด ใสวันไตก็มาหมดปอด นักขัตตฤกษ์เจ้าก็ได้จอมยอด มหาทานัง จื้อว่าลักขณะก็ตั้งอยู่หลายสีหลายธาตุเป๋นวันโอกาสมังคลา พระพุทธเกิดมาโผดสัตว์ พญาจักรวรรดิราชเกิดมาเป๋นเจ้าโลก พญาอโศกสร้างธาตุ 84,000 หลัง มหากัสสปะและพระอรหันตา สังคายนาธรรมวานา สังคายนาธรรมบ่หื้อตกถอย กรรมสมภารหื้อได้เถิงก๋านเป๋นเจ้า สอง ปู่ย่าเฒ่าปลูกแป๋งเฮือนหื้อลูกเต้าว่าเป๋นเฮือน สองตี๋นเจือนแอ่วกา ได้เป๋นเจ้าหมู่แก่ ได้เป๋นเจ้าแก่หมู่ไพร่ ฟ้าข้ามนตรีธนัญชัยเศรษฐีก็ได้สัมปติแตนป้อ เตวดากึ๊ดต่อคนพาล ก้ำจูสมภารหื้อได้ของเข้ามวลมาก หื้อได้สมดั่งกำปาก จุมังคละจุอันอัน อาจจะในวันนี้ก็หากเป๋นวันดี สลีชัยโชคอุตตมโยคเนืองนอง ฝนห่าแก้วตกมาถมท้องตี้เวียงเจตุตละนคร เมื่อก่อนก็ปี๋นี้เดือนนี้วันนี้ยามนี้ ตนกาละประพฤกษ์ผ้าผ่อนเกิดก๋างเมืองปาราณสี ปาสะเปาวดี สะเปาคำมาดีหลงไปนากลับมาสู่คืนสู่ต้าเล็มสาง เล็มสางเขาว่าเป่าไปแล้วป้อยเต็มคืนมา ผู้จายไปไถนาได้ 30 ไร่ ขี้ไถน้อยใหญ่เกิดเป๋นคำตังมวล ตุ๊กตาสังสวนแป๋งไร่ได้นางแก้วไข มาก้ำจูตนลวดป๊นกังวลทุกสิ่ง ปี้น้องหลิ่งไหลมาล้อม มิตรแก้วว่า มีมิตรแก้วตอมสหายดี เข้าของมีเหลือจ่าย ใค่ได้อันใดก็ได้ง่ายดั่งใจ๋ เข้าของอันใดใน เข้าของมีในแล้วบ่ออก มีแต่พอกเหลือหลาย เลี้ยงงัวเลี้ยงควายก็มาแพร่เต็มคอก ลูกน้อยออกเต็มทูน ก็หากเป๋นวันนี้แต๊ดีหลี ควายทรพีแป๊ป้อพญาอินตาหางเสิกต่อลวด ผาแป๊ไอสวน หมู่ตาหมู่ม่านตังมวล จึงเอาแต้นแก้ว พระพุทธเจ้าได้ผาแป๊แล้ว ยังหมู่มานกไซแป๊จ๊างไปสารตั๋วอาทย์ พญากุศลราชได้นางยอดซอย งามจื้นจ้อย จื้อว่าปภาวดี นางยักขินีใจ๋กล้า ได้พราหมณ์ปอก๊ามาเป๋นสามิกา มโหสถา ตนมีอานุภาพได้ผาแป๊คนใจ๋บาป จื้อเกวัฏฏพราหมณ์ พญาอินทร์ได้นางงามหนุ่มนาว มาเป๋นเตวีเก๊า จื้อสุจาดาวรรณ ก็วันนี้ยามนี้ โอโสภาล้ำเลิศ หญ้าแม่ไม้ปลูกต้นกล้วย เกิดเป๋นเครือคำหญ้าจ่าสวน ได้นางจ๋ำปางามผ่องแผ้ว มาเป๋นนางแก้วลูกฮักปุตตี เจ้าสากีและนางจ๋ำปีได้ปบขุนคำแดงก๋างไล่ นางต่อมคำได้ป๊นจากเป๋นตาสาใหญ่ ก็เปื้อเจ้ามหาวงศ์ ปลดป่อยฮับเอากับทิพยธร ปายหลังได้เป๋นกู้เลี้ยงหม่อนภริยาแก้ว วันนี้เข้าของออกไปแล้ว ป้อยกลับคืนมา เตวดาก็ซ้ำมาปั๋นโจคพญาอโศก แป๊ศัตรูป้อหมองู ได้ดอกไม้คำกับพญานาควิโบกขรพรรส จากยักษ์มาสู่เจ้าวรกฤตติกาเจ้าเมืองไป อาราธนาเอาพระเวสสันดรมาเป๋นเจ้าแผ่นดินนะ ก็มาปี๋นี้เดือนนี้วันนี้ยามนี้แต๊ดีหลี วันนี้เป๋นวันดีสายบ่เศร้า บัดนี้สองเจ้าได้อยู่เรือนดี เสาต๋นนึ่งนั้นเป๋นเสาศักดิ์ศรีล้ำเลิศต๋น เสาต๋นนึ่งนั้นมีจื้อว่ามังคลาผาเสริฐอุดมใจ๋ เสาต๋นนึ่งมีจื้อว่ามณีใสต้นแก้ว ย่อมหื้อได้แล้วยังกำมักกำผาถนา เป๋นดั่งกำจ๋าตุ๊กสิ่ง เสาต๋นนึ่งจื้อว่ามหาธนามิ่งมวลเมือง หื้อเจ้าเรือนมีเตจาเรืองมากเต้า สุขค่ำเจ๊าบ่ขาด เสาต๋นนึ่งมีจื้อว่าวุฒิราชจื้นจ้อย ภัยมารใหญ่น้อย กลับกล้อยหนีหาย เสาต๋นนึ่งนั้นมีจื้อว่ามหาเตจาลายเรืองลาภ ผจญผาบมารภัยโรคากายบ่ไกล เสาต๋นนึ่งมีจื้อว่าโลภาบ่ไร้มากมูลมี เสาต๋นนึ่งนั้นมีจื้อว่า สุมิตตาดีจมจื้น ย่อมได้หื้อเจ้าเรือนหอมหื่น มีมิตรแก้วสหาย เสาต๋นนึ่งนั้นมีจื้อว่าสุวรรณภายราชบัวบาน หื้อเจ้าเรือนสำราญจ้อยโจ้ด มีเงินคำล้านโกฏิเต็มซาง บ่บกบางสักเตื้อ ขุนนางผู้ใหญ่ใฝ่เอื้อคุณนา สองเจ้านั้นนา อย่าละสาประมาท อย่าละขาดกำสอนแห่งพระพุทธเจ้า อุอากาสะ เป๋นคาถาดีบ่เศร้า บทนี้จื้อว่าหัวใจ๋เศรษฐี จี้ไขมา แม้นว่าผู้ใดนาน้อยใหญ่ นำไปใจ๊กับต๋น จักเป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคา บท 9 นั้นจื้อว่าอุฏฐานะสัมปทา หื้อมีความอุตสาหะอย่าค้าน ยังก๋านจุดานมวลมี อารักขสัมปทา คือหื้อฮู้รักษายังเมียดไว้ ยังเข้าของน้อยใหญ่ต๋ามลาย บ่หื้อหนีหายกว่าจ้อย บ่หื้อคลาคลาดก้อยไกลกลา กัลยาณมิตรตานั้นไส้ คือหากมาไขบอกไว้ต๋ามมี หื้อคบหาแต่มิตรดีผาเสริฐ จักปาหื้อเกิดเจยบาน คนอันธพาลหยาบจ๊า ก็อย่าไปคบหาขาไปหา หื้อคบแต่ปัณฑิตานักปราชญ์ ผู้ฉลาดกองธรรม อันจักนำไปสู่หื้อเราได้อยู่เย็นใจ๋ บทถัดนั้นไปนั้นไส้ คือหากมาได้สัมมาจีวิตา คือฮู้จักพิจารณาจ่ายใจ๊ ยังเงินคำบาทไต๊ต๋ามลาย บ่หื้อเคืองขีลำบาก บ่หื้อจ่ายมากเกินต๋น จักเป๋นมงคลบ่น้อย ได้จื่นจ้อยคืนวัน ผัวเมียกั๋นร่วมห้อง อย่าได้กล่าวถ้องผิดเถียง ผัวผิดนาเปียงมากกว้าง เมียก้อยกล่าวอ้างไข จ๋าไขผัวเป๋นฝ่าย เดือดล้ำ หื้อเมียเป๋นน้ำดับเสีย กั๋นว่าผู้เป๋นเมียย่อซอยบ่ถูกถ้อยต๋ามกอง หื้อผัวจะปองบอกเล่า หื้อฮู้เก๊ากองดี ผัวเมียดีผ่องแผ้ว ผัวเป๋นแก้วเมียเป๋นแสง ต่างฮักแปงก้ำเจ้าเตวดา เจ้าย่อมมาฮักษา แม้นจักหิปันมาหา ก็ปันได้ เงินคำบาทไต้บ่ไหลหลั่งเข้ามามูลมั่งเต้าเป๋นดี อันว่าศีลห้ามีอย่าได้ขาด อย่าได้ประมาทตางตานะ สุขเจยบานค่ำเจ้า ตลาบต่อเต้าจิราธิกานั้นแลนา จายะสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต นิฏฐิตัง ขียาเตสนายัง มังคลคาถา เคหาภิเษก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอ้า จบไปแล้วแม่หลวงเอ้ย หลับไปแล้วก้า ธรรมจบไปแล้วเนาะ จบไปแล้ว จบไปแล้ว ศรัทธาตังหลาย ก็ได้ฟังน้ำฟังธรรม เคหาภิเษก ขึ้นบ้านใหม่ ขึ้นเฮือนใหม่ไปแล้วเนาะ ก็เดี๋ยวยังจะสืบชะตาอยู่นะ เดี๋ยวสืบชะตาถอมหน่อยนึ่งเนาะ เพราะโตดีกำแล้วก้า เปิดละไว้หั้นลอ กัณฑ์เตศน์ก็จึงได้ใส่ลูกเนาะ ขอเป๋นมังคละเน่อ ญาติโยมอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเน่อ หิมาก้าขึ้นอยู่ก็หื้อมีชัย ไปตางใดก็หื้อมีโจคมีลาภ ผาบแป๊ข้าเสิกศัตรูหมู่มารตังหลาย จะสืบชะตาหื้อหน่อยกั๋นเน่อ เฮ้ย ลืมไปแล้วกั๋น เดี๋ยวก่อนเน่อ มันได้เมาหนาวตายกั๋น หลับต๋าว่านะ มันจะได้ผ่อหนังสือเนาะ อติ อุณหส วิชโย ธัมโม โลเก อนุตตโร สัพพสัตตหิตัตถายะ ตัง ตวัง กัณหาหิ เทวเต ปริวัชเช ราชทัณเฑ อมนุสเสหิ ปาวเก พายัคเฆ นาเฆ วิเส ภูเต อกาลมรเณนะ จะ สัพพัสมา มรณา มุตโต ฐเปตวา กาลมาริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สทา สุตสีลัง สมัตตยัง ธัมมัง สุจริตัง จาเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สทา ลิขิตัง จินติตัง ปูจัง ธารณัง วาจนัง ครุง ปเรสัง เตสนัง สุตวา ตัสสะ อายุ ปวัฑฒติ อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสิจาตา มหาอิสิจาตา มุนิจาตา มหามุนิจาตา ปุริสะจาตา มหาปุริสะจาตา จักกวัตติจาตา มหาจักกวัตติจาตา พุทธะจาตา ปัจเจกพุทธะจาตา อรหันตะจาตา สัพพสิทธิวิชชาธรานังจาตา สัพพโลกาจริยานังจาตา สัพพโลกาธิปติยานังจาตา เอเตนะ สัจจวเจนะ ตุยหัง สวาหายะ นะโม พุทธัสสะ นะโม ธัมมัสสะ นะโม สังฆัสสะ สยะทิฏฐัง หุรุ หุรุ สวาหายะ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิพะทุตตะโม พุทธะมังคะละมะกัมมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตตะโส อนุง ธัมมะมังคะละมะกัมมะ สัพพะภยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ ทักขิเณยโย อนุตตโร สังฆะมังคะละมะกัมมะ สัพพะโรคาปะมุญจะเร อาโรคยะปะระมะลาภะ สันตุฏฐีปะระมัง ธะนัง วิสสาสาปะระมาญาติ นิพพานัง ปะระมัง สุขัง เอาแล้ว ศรัทธา สืบชะตาไปในตั๋วเนาะ อยู่ดีมีสุขนะลุงเน่อ อยู่ดีมีสุข สืบจะต๋าแล้ว จะต๋าเฮานี่นะ มันมีตก มันมีขึ้นนะ ศรัทธา หลวงพ่อคูณเปิ้นว่า ถ้าดวงมึงขึ้นมึงอย่าเหลิง ถ้าดวงมึงตกมึงอย่าท้อ หลวงพ่อคูณเปิ้นว่านะ ดวงเฮามันมีขึ้นมีลง เหมือนกับตะวัน ตะวันบางวันก็ใสแจ่มแจ้ง บางวันก็เป๋นหมอกเป๋นเมยมาปิดมาบัง จีวิตเฮาก็เหมือนกั๋นนะโยมนะ บางวันมันก็ราบรื่นดี ยิ้มแย้มแจ่มใส บางวันนี่มันก็โศกเศร้าเหงาหมองเป๋นธรรมดา ว่าเปิ้นว่าตั๋วนะ เพราะฉะนั้นก็จีวิตเฮาก็เหมือนกับตะวันนะ จะต๋าเฮาก็เหมือนกั๋นนะ ส่ำเดิมเหมือนว่าหิบ่มาก้าบ่ขึ้น อย่างว่าเฮาอัน จะต๋ามันตกมันลุ่งเนี่ยนะ ตกอับไปเลยเนาะ บ้านก็จ๋น คนก็จัง ถนนก็ปัง สตางค์ก็หมด รถก็เส เมก็หนี หนี้ท่วมโห มีโผ โผก็บ่เอาถ่าน ก๋านงานก็บ่มีทำ แต่อันนี้เป๋นกำหลิ้นนะเนาะ มันก็เหีย ศรัทธาญาติโยมตังหลาย จะต๋ามันมีสองอย่าง จะต๋าดีก็มี จะต๋าค่ำ จะต๋าเข ไปอยู่เมืองมาเลเซียก็โดนจุ ไปอยู่เมืองซาอุก็โดนหลอก ปิ๊กมาบางกอกซ้ำมาโดนล้วงกระเป๋า ปิ๊กมาอยู่บ้านเฮาลูกเมก็บ่ใค่สู้ ไปขายผ่อลิ้นจากตู้ก็มีกาจดหมายถามหนี้ถามค่า แม่บ่หล้าก็อู้บ่ม่วนหู โผอยู่ก้นตู้ เมอยู่หัวคันได กิจก๋านก๋านงานใดๆ มันก็ซบเซา ไปหลิ้นมวยกับเปิ้นวันเสาร์ ผดแผววันติ๊ด บ่ได้กับเปิ้นสักแดงสักบาท เพราะว่าหยัง จะต๋าเฮามันกาดมันก้อยไป เดี๋ยวสืบจะต๋าแล้วเป่งลึกเนาะ เดี๋ยวจะปัดข้อนำกำนึ่ง ลืมไว้แล้วก้า ปัดข้อ ลงไปไห้เนาะ ปัดข้อเกิน อันบทเก่านั่นเนาะ กิ๋นมาเขียวบ่แงหมด บทเก่านั่นเนาะ เอาไหว้นะลูกเนาะ ไหว้ในใจ๋ปู้นนะ สัพพันตา สัพพันตา สัพพะ ขอสัพพะภัย เคราะห์ภายในก็หื้อถอนออก เคราะห์ภายนอกก็หื้อถอนหนี เคราะห์ราวีแก่นกล้า เคราะห์ภายหลังอย่าได้มาอยู่ท่า เคราะห์ภายหน้าติดป้อ เคราะห์ร้ายโสดสะก๋าน เคราะห์ปาลาหลายหลาก เคราะห์ผิดปากเป๋นกำ เคราะห์เป๋นลำอย่าได้มาอยู่ใก้ อันว่าเคราะห์เจ็บและเคราะห์ไหม้ก็หื้อแขวดหนีหาย หื้อตกไปต๋ามเส้นไม้ หื้อไหลไปต๋ามเส้นฝาย ยกย่างย้ายไปสู่เมืองผี แม้นกูจักดาบเคราะห์ก็หื้อหนี แม้นกูจักตี๋เคราะห์ก็หื้อแล่น โดยทิพย์มนต์อันเป๋นอาคม อันพระทศพลต๋นวิเศษ อันพระพุทธเจ้าหากได้เตสนาเป๋นบทบาทคาถาว่า สัพพะทุกขา สัพพะภยา สัพพะโรคา วินัสสันตุ อเสสโต นี่ จบแล้ว ม่วนน่ะลุง ม่วนน่ะ ไปไห้อยู่หื้อน่ะ ใจ้ไห้อย่า ตุ๊ลุง มันม่วน ก็เอามามันแล้วเนาะ ศรัทธาเนาะ ไหนๆ ก็สืบชะตาก็ปัดเคราะห์เลาะนามหื้ออยู่ดีมีสุขหน่อยก็ดีนะ เคราะห์เจ็บเคราะห์ไข้เคราะห์ได้พยาธิหื้อมันตกไปโดยไฟ ไหลไปตวยน้ำเนาะ เคราะห์ตังหน้าตังหลัง เคราะห์ 13 นาม 15 สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเสนียดจังไรตังหลาย วิวัญจะเย หื้อมันแคล้วมันคลาด หื้อมันห่อมันหาย ตกไปต๋ามเส้นไหม ไหลไปต๋ามเส้นฝ้ายเน่อ เกิดมาภาวะใดจาติใดก็ต๋าม ก็ขอเฮาเกิดมาพบใส่ร่มเงาของพระพุทธศาสนา อยู่กิ๋นอยู่ตานกั๋นไปไจ้ๆ เน่อ ลุงเน่อ อ้าว จบไป ศรัทธาญาติโยมตังหลาย ปัดเคราะห์เลาะนามก็จบไป เตสน์น้ำเตสน์ธรรมก็จบไป หื้อศีลหื้อปอนกั๋นไปเรียบร้อย แต่กำได้ปันปอนเน่อลูก ปันปอนเฮือนใหม่อะ ปันปอนหื้อหน่อยเนาะ เอวัง โหตุ ดีแล อาจารย์ ในวันนี้ก็เป๋นวันดี สะหลีสุภมังคละคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีหมู่ราษฎร์ศรัทธาตังหลายได้ปากั๋น ปกแป๋งเฮือนหลังใหม่ไปดีงามดีแล้ว บัดนี้ก็มาตานน้ำตานธรรม ได้มาตานน้ำตานธรรม ในธรรมอันธรรมเคหาภิเษกเนาะ ก็เป๋นบริบูรณ์ปริปูรณังไปแล้ว มหุตกาละวันนี้ไปเมื่อหน้า ก็ขอหื้อเจ้าหอเจ้าเฮือน ลูกเต้าเหล่าหลานเหลนอยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย อยู่ก็หื้อมีชัย ไปตางใดก็มีโจคมีลาภ อนาคตรุ่งโรจน์แจ่มใส เจริญไปด้วยอายุวรรณะสุขะพละเหมือนกั๋นจูผู้จูคนนั้นจุ่งจักมีเน่อ นะ เอาหยาดน้ำเน่อ แม่เพ็ญ แม่เพ็ญขาว ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเม จาตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบ ปันป้อนนี่ก็เหมือนกั๋นน่ะ แม่เอ่ยนี่บ่ได้ยินสักเตื้อ ไปตวยแม่ถา แม่ถาก็ไปวัด แม่เอ่ยก็ไปวัด ตุ๊ลุงปันป้อนได้ก็ ยะถากู้เตื้อนี่ แล้วก็ยะเอ่ยยังว่าสักเตื้อ ยะเอ่ยวาริวหาเนี่ย คนมันเกยไปวัดอะ ศรัทธาเนาะ อย่างลุงภูมินะกะ ลุงภูมิมันก็ตึงไปวัดไปวาสักเตื้อ เมย์เปิ้นก็จ่มก็ซ้ำ สูยังไปวัดไปวาเหพ่อง เนี่ย ตุ๊ลุงก็ตวงหาเนี่ย สักวันนี่มันก็ได้เข้ากล่องหื้อแก่นนี่มันก็ไป ไปวัดนะ จะไปใส่ข้าวบาตรดู เผื่อไปถึงวัดหาฮู้ไหมว่า ในวัดนั้นก็มีแม่คำมารออยู่ก่อนแล้ว แม่คำมาก็เหมือนกั๋น ลุงภูมินั่น แม่คำมาก็ไปวัดไปวาสักเตื้อ ตุ๊ลุงหันว่า โอ้ สองคนนี่เขาบ่เกยมาวัด แต่เอาแต่กล่าวกำถวายกั๋น ดีแล้ว ป้อออกแม่ออก บ่ได้มาวัดมาวาสักเตื้อ เดี๋ยวก่อนเอาปอน เฮากล่าวกำถวายกั๋นเน่อ ว่าตวยตุ๊ลุงเน่อ ไอ้ดอก ตั้งนะโมสามรอบ ตุ๊ลุงก็ตั้งนะโมสามรอบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สามรอบ ว่าตวยเน่อ อิมานิ แม่มาก็ว่าตวย อิมานิ ปู่ภูมิว่า ผ่อหน้าตุ๊เจ้ามุกมุกนี่ ว่าแล้วป้อออกย่อมว่า ว่าตวยตุ๊ลุงก่ะ อิมานิ แม่มาก็ว่า อิมานิ ลุงภูมิผ่อหน้าตุ๊ลุงมุกมุก ตกกำตี้สามอะ ตุ๊ลุงว่า อิมานิ เนี่ย ลุงภูมิก็ว่า ไอ้พรหมนี่ อันเกยไปวัดอะเนาะ ตุ๊จุ่มออกวัดปู๊นอุ้มมา ตุ๊เจ้าก็ได้อะ หันเฮามาวัดมาวาสักเตื้อก็ห้ามหากะ อิมานิ อิมานิ ไอ้พรหมอยู่นี่ตึงคน เยี่ยมว่าไอ้พรหมนี่ มันเป๋นอย่างนั้นอะ คนเกยไปวัดอะเนาะ ไปวัดได้พ่องเน่อลุงเน่อ โอ้ ไปบ่ลุกอะ ตุ๊ลุง โกะกะนะโมนะ ไอ้น่ะ ก็บ่เป๋นหยังอะเน่อ เนาะ โกะกะนะโม ก็อยู่กับบ้านกับจองหั้นเนาะเน่อ ฟังธรรมไป วันนี้เป๋นวันโกนแล้วนะ ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้หันได้ว่าไปวัดไปวาเนี่ย อย่างเฮาไป อย่างตุ๊ลุงไปจ้วยงานตี้หั้นนี่ ละอ่อนวัยรุ่นนี่เขาก็เข้ามาทำบุญน่ะ เวลาเปิ้นมีตักบาตร 108 กายน่ะ เอากั๋นมาเป๋นหมู่เฮ้ย ละอ่อนนะ มันมาเป๋นหมู่เป๋นหมู่ มันเจ้าหมู่มันมา มันใส่บาตรอะ เอา ลา ลา เอาไป สำเดิม บ่ต้องปู๋จา เอาไปบ่ะ นี่เนาะ ส่งเสริมหื้อเขาทำบุญอะ เอา เอาเลย เอาเลย ตุ๊ลุงอนุญาต มีบาป มีบาป เขาก็ปะกั๋นมาเอาหื้อหมู่นี่ มันมาแล้วเนาะ มาเอากั๋นละ ใส่บาตรไป ใส่บาตรไป บาตร 108 โลด เนี่ย ละอ่อนบ่าเดี่ยวนี้ บางหมู่บางกลุ่มนี่มันกิ๋นแอ่วกั๋น แข่งรถแข่งลากั๋นเนี่ย โอ้ มันอันตรายเน่อ ลูกหลานเน่อ จะไปแข่งรถแข่งลาพลาดพลั้งนะ ปุโธ เสาไฟฟ้านะเฮ้ย ก็ขี่ดีๆ กั๋น สักเตื้อก็คนบ้านคนจองเปิ้นจะไปเยียะก๋านทำงานไปสลัมใส่เปิ้นบ่อยนะ บางคนนี่มันบ่ได้ไปวัดไปวา ซ้ำพ่องละอ่อน บางคนก็ซ้ำหายเก็บกดน่ะ หันก๋งจักรเป๋นดอกโบ หันไส้อั่วเป๋นกุนเชียง หันเมี่ยงเป๋นยาอมโบตัน หันพุ่มพวงดวงจันทร์เป๋นยุ้ยญาติเยอะ ว่าไปมันเสี้ยงไงเนาะ หันถั่วงอกเป๋นหนวดมังกร หันหลอดไฟนีออนเป๋นข้าวหลามแจ้ง หันอีแร้งเป๋นนกยูง หันโฮงพยาบาลสวนปรุงเป๋นซูเปอร์มาร์เก็ต หันเหล้าขาว 35 เป๋นยาธาตุสี่ตรากิเลน ไปตางใดก็กะลึบกึบกึบนี่ อันนี้ว่าไปมันเสี้ยงหื้อเนาะ ศรัทธาญาติโยมเนาะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อน เดี๋ยวก่อน วันนี้ก็ศรัทธาญาติโยมเฮาได้โฮมฟังเทศน์ ตี 4 แล้วนะ ตอนหลับเนาะ ตอนนี้ตอนหลับแถมสองคืนเนาะ ตอนหลับแถมสองคืน ก็คือคืนแดนดินถิ่นล้านนา แดนดินถิ่นล้านนา แล้วก็คืนมนต์เสียงธรรมเนาะ มนต์เสียงธรรมจากแม่แจ่ม ก็ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย กั๋นเดียวตุ๊ลุงก็เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธา ก่อนตี้ตุ๊ลุงจะได้เอาอันนี้มาว่านะ ก่อนตี้จะได้เอาข่าวสารงานบุญเนาะ โอ้ พิมพ์ออกเฮ้ย พิมพ์ออก ก็ตี้ว่าตุ๊ลุงว่าจะพักเบรก มันพักก็ว่าไปเลยไปเนาะ เอ๊ะ พักมันจะฮือ เอากดเอาไว้ก่อน กดเอาไว้ ทีแรกว่าจะเอาดอกบัวบูชาอีกอะ หื้อเปิ้นฟังอีกกำนี่นะ เปิ้นขอฟังมาในหลายท่านว่า สำเร็จก็ขออันสุดยอดตี้ป่าแฮ้ว อันนี้ก็พบกั๋นตี้ป่าช้าอีกอะ เป๋นหยังอะเน่อ ศรัทธาญาติโยมตังหลาย เดี๋ยวไป อันนี้ไปโทรมาเตอก็เดี๋ยวก่อน ใจ๋เย็นๆ ก่อนเนาะ ใจ๋เย็นๆ ก่อน เดี๋ยว ก็เดี๋ยวเอาอันนี้มาว่า เอามนต์งานสันละ โอ้ ว่าไปปะป้อครูเน่อ ไปปะใส่ป้อครู ป้อครูหยัง ป้อครูบุญเพลิน ยาวิชัย เปิ้นมาเป๋นโฆษกโตยตุ๊ลุงตี้วัดบ้านก่อง อันนี้ขนานแท้และดั้งเดิม อันนี้ตี้ตุ๊ลุงเอามาว่าตึงวันนี้ก็หังเปิ้นน่ะเนาะ ข้าวสัปปะเนาะ ข้าวสัปปะ ข้าวตี้ใส่ขันก็ข้าวตอก ข้าวตี้ใส่บอกก็ข้าวหลาม เนี่ย ข้าวหลามนี่นะ กันได้เห็นบอกยาวมอกศอกเนี่ย เพราะมันต้องถามมาข้าวง่ายเนาะ ข้าวหลามนี่นะ ข้าวหลามก่อนนี่มันบ่มีหยัง เปิ้นก็เอาไม้สีสุก ไม้สีสุกเนี่ย เอามาก่อนนี่มันจะว่ามีไม้นั้นนั้นดู เอาไม้สีสุกเนี่ย คันว่าอี่ป้อไปเต็ดมาแล้วก็เอาอันนี้ แล้วบอกใหญ่เนี่ย ปุโต เผาก่อนนานสุกไว้แหละ แล้วก็มันใยมันหนาดูนะ ใยมันหนา ข้าวหลามนี่ แล้วก็ก่อนนี่ห้อมฮู้เบี้ยน้อยนะ เต็ดเอาไม้โหกว่ะ เต็ดเอาไม้โหกมาใส่ ใส่แล้วมาเผา ปุโต คนเฒ่าว่า ป้อเฒ่าหิมบอก้า ไม้โหกมันน่ะดีนี่ เขาหันนั่น เขาคนเฒ่าเนาะ เขาหันว่านี่ก็ไม้เหมือนกั๋นนะ ก้ายเพิ่มใจ๋นะ แล้วก็เอาใส่จานนี่เหรอ เขาเอาใส่จาน ข้าวหนุ่มนะ เมื่อก่อนนี่ข้าวหนุ่มปาดนี่แต๊ๆ เปิ้นมีก๋านงานปอยก๋านเนี่ย เปิ้นปอยบ้านหนุ่มก่อน เปิ้นคนข้าวหนุ่มปาด เปิ้นเอาใส่ถาดดู ใส่ถาดปิ้นอีกมันกระด้างมา เปิ้นเอาผ้าขีด ขีด ขีดนี่นะ ขีด ขีดกั๋นแล้ว แต่เฮาก็นี่เมื่อก่อนนี่กั๋นนะ เปิ้นตักจะเสี้ยงเลยเนาะ เอาละอ่อนมา มาเนี่ย คนเฒ่าตำเปิ้นเข้าใจ๋ดู เอาในสีก็ตองแห้ง ตองกล้วยแห้งมานี่ เดี๋ยวเฮาไม้บันดา ไม้ด้ามมันบ่า ไม้ด้าม เอามือนั่นนี่ มือต่างหากนี่ กวายกิ๋น กวายกิ๋นนะ เมื่อก่อนนี่กิ๋นหยังก็ดูดีดูลำเนาะ มันเค็มนะ เมื่อก่อนนะ ของกิ๋นเนี่ย เนี่ย ไอติมเนี่ยนะ ปุโต สองปี้น้องเป๋นกั๋นจูบอะฮะ แล้วก็เปิ้นนั้นไปถอกน้ำแข็งไอติมเนี่ย ก็ไปลู่กิ๋น อย่ามันจิ่มเฮ้ย มันเป๋นของกิ๋นสูนาเนี่ย เปิ้นก็ตึงว่าเนี่ย เฮาก็ยังไปกิ๋นอยู่ ไอติมเนี่ย น้ำแข็งตี้เปิ้นนั้น ในถังเนี่ยนะ เปิ้นเอาไปถอก เปิ้นหื้อมันเย็นบ่าได้ มันเป๋นอี้ดู ก่อนนี้มัน โอ้ ใผใค่อยากใค่กิ๋นดีกิ๋นลำก็ไปเป๋นขะโยมเนี่ย ข้าวนึ่งนี่มันใจ้วันศีลตี้มันได้กิ๋นดู ไปเป๋นขะโยมก็ตึงแต๊ เฮาไปหันน่ะเป๋นตี้ขอหื้อเขาเข้าขะโยมน่ะ เฮาก็เฮาลองไปเข้า แล้วปกผ้าไปดู ได้ 3 วันน่ะ พระน้อยนั้นว่าเฮาตี๋เฮากะ บอกว่าเฮาตึงได้สิกแล้ว เฮาได้โบสถ์นี่ว่าได้สิกอยู่ เฮาจะสิกแล้ว หรือว่าหาดว่ะ ขะโยมเดินออกมาเปิ้นวันหาดดู ขะโยมหาด ขะโยมหาดเนี่ย แต่ 3 วันน่ะหาดใหม่ดู ไห้ว่ะ ไห้ว่ะ เฮานะจ๋ำได้ เฮาได้สิกแล้ว เฮาได้สิกแล้ว โต โตบ่ได้บวช แต่สิก ถึงไหนอ่ะ เอาใส่ในถ้วยมุนๆ ก็ข้าวซอยเนี่ย ข้าวซอย ข้าวซอยตี้เปิ้นใส่เคิงน้ำใจก้า มีหั้นเตย เฮาไปตวยหลวงพ่อ เอ้ย เฮาก็บ่จางกินนี่เนาะ ข้าวอย่างนี้ ข้าวซอย เฮาผ่อเปิ้นนี่ เปิ้นใส่อันนั้น เฮาก็ใส่อันนั้น เมื่อเฮาใส่อันนั้น เฮาใส่ มันละอ่อน มันคือว่าคนบ้านนอกเข้ากรุงอะเนาะ บ้านนอกเข้ากรุง เฮาไปถามผ่อ ผ่อพุ้น ไอ้ผ่อตี้ใบกาเปิ้นน่ะ ใบตี้เปิ้นเสี้ยงตะหือๆ น่ะ ปิ้นมาถ้วยหนึ่ง 60 บาท ก็ว่า ปุโธ่ ถ้วย 10 บาทก็นะ ถ้วยหนึ่งนะ สองคูณเสี้ยง 100 ปลายน่ะ 120 น่ะ มันลำไหมเนอะ ลำนั้นมันได้นักนี่ กินพอเท่าไหร่มันเสี้ยง เอาใส่แกงหอยข้าวโขกนี่ เอาใส่แกงหอยข้าวโขก ข้าวโขก แกงแคกะ โขกแคกะ แกงแคเนี่ย ลำของกินปื้นเมืองโด แกงโหะกา อี้นะ แกงโหะก็ลำ แกงข้าวโขก แกงแค กินข้าวหลายๆ นะลุงเนอะ ข้าวปิ้นยาติ๊บนะ ตกถึงต๊องปิ้นยาติ๊บหมดแหละ อย่างตุ๊ลุงบอกหลวงพ่อ หลวงพ่อต้องเอาอันสุขภาพไว้ก่อน หลวงพ่อต้องฉันข้าวนักๆ นะ ไอ้น่ะ เฮาก็บอกเปิ้นกินข้าวหลายๆ ซำเตื้อเปิ้นก็ ข้านี่บ่ใค่ไปตางปู๊นลอตุ๊เนาะ มันจะหื้อ ผมไปหันตี้เก่าของเปิ้นนี่ไฟไหม้ กุฏิเปิ้นน่ะ ศรัทธาญาติโยม ปิ้นศาลาอยู่หั้นแหละ ก็ถึงจะได้เตกันเตก็ปิ้นอาหารโปก ปล่อยมันอย่างอั้นก่อน เดี๋ยวนี้ก็เปิ้นก็อัน เตดเก๊าไม้ขามหมู่นั่นน่ะ เก๊าน้อยเก๊าใหญ่เตดไป ไปเตโฮงแถมสามสี่หลัง โฮงน้อยตะครอบตะแคบเมาหัง ตุ๊ลุงเนี่ยกว้างศอกยาววา บ่ใจ้แหละ อัน มอกสี่ว่า มอกว่าพัดมุ่นเนี่ยกะ ไปไล่เตเสี้ยงแถมสี่หลังอะ แล้วตุ๊ อันหลวงพ่อเปิ้นจะแป๋งแต๊ดหั้นนี่นะ นี่ เดี๋ยวนี้วันนี้ก็จะได้ปรับพื้นตี้ แล้วก็ขามก็ย่ำแล้ว เตอศาลาเปิ้นมาแต๊ด แล้วเอาโหลปันเปิ้นนะ ตุ๊ลุงว่าจั่งใดก็ขอเขียงหน่อยบ่าเนาะ ขอเขียงหน่อยเด้อ เปิ้นเอาหื้อสองแก่นเขียงน่ะ ก่อนตี้เฮาจะไปเยี่ยมหยังนี่นะ คนเฒ่าเปิ้นบอกว่า ตุ๊ ถ้าใค่มันหมานนะ ไปเอาหยังมาซอยตวยเด้อ เอาจีนมาลาบก่อนนี่ อย่ามาถูกใจแล้วเลยก็ได้โปรดน้ำลายปู ไปเอาหยังมาใส่ตวยเด้อไอ้น่ะ เอาลาบ เอาจีนมาลาบก่อน มันได้หมานกันนะ คนเฒ่าว่าเลย มันดึง อย่างตี้เปิ้นเนี่ย อย่างตี้อันน้อยสิกเนาะ น้อยตี้มันได้สิกนะ ไปออกตางตูหน้าวิหารเนอะ เจอผีโหโหลง มาออกตางซ้ายผีไอ้น่ะ ลุงหนานเขาเปิ้นว่าดอก กันว่าไปปะใส่แม่ฮ้างก็จะได้แม่ฮ้าง กันปะใส่อันแม่หม้ายก็จะได้แม่หม้าย กันปะสาวได้สาวนะ แต้มแต้ไปฮู้เนาะ ถึงไหนอะ ใส่ข้าวโขกนะ แกงแคหอยใส่ข้าวโขก กันเอาใส่ห่อ ร้อยโชนะก็คือข้าวมัน ข้าวมันน่ะเนาะ แม่น้อย แม่น้อยศพทาเปิ้นขายข้าวมันเนอะ ตี้กาดศพทาหั้นนะ กาดศพทานี่เป๋นตี้เลื่องลือซาเนอะ เกี่ยวกับข้าวสาลีกันเนี่ยนะ ปุโธโนน ข้าวสาลีเตนน่ะ ปุโธเหมาะ มันโนนดีเฮ้ย โนนนุ่งๆ อ่ะ ไปใค่อยากก็ไปซื้อกิ๋นเต๊อะ ตังศพทานั่นนะ ข้าวมัน ข้าวสาลีเนี่ย ข้าวมันแม่น้อยเนาะ ข้าวตี้ใส่กล่องขาวงามๆ ก็ข้าวนึ่ง นี่ แล้วข้าวตี้ใส่ปาก ข้าวตี้ใส่ปากปิ้นก้ำปิ้นก้ำ ข้าวกับลาบ โอ้ เอามาแล้ว น้ำลายปุ ข้าวกับลาบทำแล้ว ข้าวตี้เอาใส่หาบก็คือข้าวเอาไปสี นี่ แต่ก่อนนี่ตุ๊ลุงเนี่ย มอกแป้ก๋านเนี่ย หาบข้าวเนี่ยไปสีนะ แล้วก็ไก๋โฮงสีน้อยหรอก แล้วก็มันแป้เปิ้นน่ะ โตโตน้อยเนี่ยเนาะ ปอเดี๋ยวปาดตัวนั้นมาก็ยกขึ้นใส่ ปีนั้นก็ยกขึ้นใส่ เฮานี่ได้สุดท้ายเปิ้นนี่ แล้วก็ปอซุ่มซิ่มอะ เปิ้นปออัน เปิ้นปออันจิเตนจิโกมกันแล้วนะ แต่ก่อนมันจะมีไฟฟ้านะ เฮาก็หาบข้าวมา หาบเป็ดหาบบุ้งนี่กะ แล้วก็ก่อนมันจะมีไฟฟ้านะ โกก็โกนั่นแหละ กองก็มืดนั่นแหละ ปะโถ ไห้มาพองั้นเนาะ โอ้ แล้วก็คนตี้สีเนี่ยก็นาทีก็ยก เฮามันมาเติมเจ้าอ่ะ มันสีก่อนนี่ก็ยังแควน เฮาก็ขึ้นปากแค่นี้ กันปีตัวนั้นมาก็ยกไปก็สีก่อนเฮา แซงคิวเฮาไปหมดอ่ะ เฮาได้สุดท้ายเปิ้นน่ะ เฮาไปก่อนเปิ้นแต๊ๆ แล้วปิ๊กมานี่ก็ โอ้ เสือเฒ่า อันนั้นปอเฮาก็เดิด ยังว่าจ้าล้ำเน้อน่ะ ก็มันก็จ้าก้า เฮาบ่แตนเปิ้นนี่ โอ้ นอกเรื่องไปติ๊กๆ เนาะ ศรัทธาเอ้ย ตุ๊ลุงจะประกาศข่าวสารงานบุญก็มีหลายเนาะ ศรัทธาเนาะ โดยเฉพาะวันนี้นะ ศรัทธาญาติโยมเนาะ วันนี้นะ วันพูกนี่นะ เดือน 6 เป็งเนาะ เดือน 6 เป็งนะ มีงานวัดบ้านปาง วันนี้นี่สายการเดินตุ๊ลุงนี่ ตะไลเฮ้ย ตะไลปรุงชัย วันนี้ตุ๊ลุงบ่ได้ไปเนาะ ตุ๊ลุงบ่ได้ไปตี้วัดบ้านปาง ตี้หั้น ตี้วัดนั้น บ้านก้อง เพราะว่าวันนี้ก็คนเปิ้นก็จะไปหลาย หลวงป้อเปิ้นจะไป โฆษกก็ตึงมีจัดหลายแล้ว ตุ๊ลุงตึงบ่ได้กำไมค์อะนะ เพราะว่าเปิ้นโฆษกเจ้าพิธีเปิ้นมี อย่างตี้ตุ๊ลุงไปศพตุ๊ลุงฮอมอะกะ ตี้วัดแม่แลง ตุ๊ลุงก็วันสุดท้ายตุ๊ลุงก็บ่ไป ไปจ้วยเปิ้น 5 คืนแล้วนี่เนาะ ก็ปอดีละนะ ได้ไปจ้วยครูบาอาจ๋ารย์ วันนี้กิ๋นข้าวงายแล้วจะปึ๊ไปปู๊นนะกะ บ้านปางเนาะ จะไปบ้านปางกิ๋นข้าวงายแล้ว วันนี้ 3 โมงเปิ้นจะมีก๋านแห่โคตานย้อนยุค 3 โมง บ่าย 3 โมงนะ จะไปวัดบ้านปาง ไปนอนคืนนึ่งนะ แล้วพูกก็แลงมา ผู้จ้วยเปิ้นจะมาส่ง ก็จะแวะตี้เนี่ย วัดปากตางเจริญเนี่ยเนาะ วัดปากตางเจริญนี่เปิ้นมีงานนะ ศรัทธาญาติโยมตังหลาย เดี๋ยวกล่าวไปหน่อย หลวงตา หลวงป้อตา คือตุ๊ป้อตานะ เปิ้นเป๋นจ๋ารย์เก่าตวย เปิ้นก็อายุ 83 พรรษา 8 กั๋นนะ หลวงพ่อตาปัญญา ทีโป เปิ้นได้มรณภาพไปตั้งแต่วันตี้ 4 มีนาเนาะ เวลา 22.30 น. แล้วเปิ้นจะประชุมเพลิง คือเปิ้นจะเผาวันตี้ 10 มีนาเนาะโยมเนาะ ตี้เมรุชั่วคราวตี้ก๋างวัดอะ วัดปากตางเจริญฮิมเจดีย์น่ะ วันนั้นตุ๊ลุงก็ไปแอ่ว ไปผ่อเปิ้นก่ำลังตั้งโต๊ะตั้งเต็นท์กั๋นนะ แล้วปุโธ่ ปอกกว้างเนาะ เปิ้นก็จะลากผาสาทกั๋นนะ ศรัทธาใผผู้นึ่งผู้ใด ใก้ๆ ก็ต๋ามตี้ได้ฮู้ แล้วก็มากิ๋นมาตานตวยกั๋น เปิ้นจะมีก๋าน มีโฮงตาน ใผจะมาเปิดโฮงตานกา ใผจะมาฮับสังกา ใผจะมาตอดผ้าบังสุกุลกา ก็เจิญกั๋นได้เนาะ ตี้วัดปากตางเจริญนะ เปิ้นจะเสวันตี้ 10 ปู๊นเนาะ ประชุมเพลิงวันตี้ 10 ก็มาตั้งแต่เมื่อคืนปู๊นอะนะ เปิ้นก็มีเตสน์มีสวดกู้คืน กู้คืน ตุ๊ลุงบ่ได้ไปเตอ ไปจ้วยตางบ้านปางก่อน พูกเนาะ แลง คืนพูกก็ไปอยู่อะ ไปอะ วันนี้ไปนอนบ้านปางก่อนเนาะ ตะไลเนาะ วันนี้บ่ได้ไปเตอเนาะ บ้านก้องนะ บ้านก้องวันนี้ก็เปิ้นจะพระราชทานเพลิงศพพระเดชพระคุณหลวงป้อเจ้าคุณพระโสภณ กิตติธาดา อันเป๋นอดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าวัดวัดบ้านก้อง โอ้ คนนักคนหลาย ตุ๊ลุงไปเถิง 5 วัน 5 คืน ก็ได้รับความอนุเคราะห์นะ ต้อนฮับตุ๊ปี้ลุนเนาะ ตุ๊ปี้ลุน วัดบ้านปางก็ดี ตุ๊ใหม่เขาก็ดี ตังป้อกำนันชาญ ตะบุญทง ตังป้อหนานจู ปี้หนานจู ป้อจ๋านเขา ป้อแสน ปวงยานะเขานะ โอ้ หลาย คนเฒ่าคนแก่ตี้เปิ้นฮู้จักกั๋นนะ ก็วันนี้บ่ได้ไปเตอเนาะ หลวงป้อเปิ้นจะไปเป๋นสงฆ์พิธีนะ ตุ๊ลุงก็กิ๋นข้าวงายแล้วจะไปวัดบ้านปาง แล้วก็มีวัดป่าหกฟ้าตวยนะโยมเนาะ วัดป่าหกฟ้าเปิ้นก็จะมี 6 เป็งเหมือนกั๋นนะ งานประเพณีสรงน้ำพระธาตุ โอ้ย ธาตุเปิ้นก็งาม เปิ้นแป๋งกุฏิแถม กุฏิรับรองหลวงป้อท่านพระครูสุนทรปัญญารัตน์ อันเป๋นเจ้าคณะตำบลนะ แล้วก็เปิ้นจะมีมหรสพหลายนะ มีแผวหนังเปิ้น มีแผวหนังปู๊น แล้วก็มีย้อนยุคแถมเนี่ย ซอ อี้นะ วัดห้วยกานตวยเนาะ วัดห้วยกาน พระครูสิริสุตตาภิรัตน์ ก็มีเหมือนกั๋นเนาะ งานไปสรงน้ำพระธาตุ ไปบ้านปางแล้วมาแวะห้วยกานเนาะ ดงเหนือแถม วัดดงเหนือ อำเภอเวียงหนองล่อง พระครูกันตสุตานุกิจ อาจ๋ารย์มหาเสนอเนาะ เปิ้นก็มีแผวแข่งกลองหลวงปู๊นนะ วัดดงเหนือ วัดสิริมังคลาจารย์เนาะ ศรัทธาเนาะ ใก้ๆ กั๋นเนี่ยนะ เปิ้นกิ๋นอ้อพญาเนาะ พูกนะ ปาลูกปาหลานมากิ๋นอ้อพญาเนาะ ป้อหนานมองเขา ป้อหนานมองเขาเปิ้นจัด เปิ้นมีก๋านกิ๋นอ้อพญาตวย ปากั๋นมาตี้วัดสิริมังคลาจารย์ ใก้หุนตางอะ แมะหุนตางอะเนาะ อำเภอดอยหล่อนี่แหละนะ แล้วก็วัดตาใหม่อิตวย ดอยตุงตวยเนี่ยดู มีหลายตี้นะ แล้วก็วันตี้ 8 เนาะโยมเนาะ วันพูกนี่นะ วันพูกนี้ก็ตังคณะสงฆ์ในอำเภอดอยหล่อเฮาเนี่ย เปิ้นจะมาแสดงน้ำจิตน้ำใจ๋ แสดงธารน้ำใจ๋ผู้ประสบภัยไฟไหม้ ไฟไหม้กุฏิของหลวงพ่อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่เนี่ยนะ เปิ้นจะมาแสดงน้ำใจ๋นะ เปิ้นจะมาร่วมทำบุญกับหลวงปอเนอะ จะมาร่วมทำบุญกับหลวงปอ ก็มีพระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอเป๋นตุ๊นเป๋นประธาน มาหันว่า โอ้ หลวงพ่อนี่ก็ขวัญเสเนาะ คือไฟไหม้อะ ไฟไหม้ก็คือขวัญกระเจิง ก็จะมาเป๋นก๋ำลังใจ๋ แล้วก็จะมาทำบุญผู้ประสบไฟไหม้กุฏินะ ไฟนี่มันมีตึงคุณ มีตึงโตษ มีคุณอนันต์ มีโตษมหันต์เนอะ วันพูกนี้ศรัทธาใผจะมาก็มาเนอะ มารวมกับคณะสงฆ์เนอะ มาทานน้ำใจผู้ประสบภัยไฟไหม้ โห ไม่ใช่กะ มาแสดงทานน้ำใจผู้ประสบภัยไฟไหม้กุฏิเนี่ย ไฟไหม้โฮงนะ วัดพระธาตุดอยน้อย พูกนี้ยินดีต้อนรับเนอะ ศรัทธาปากั๋นมานะ อ้าว วันตี้ 2 3 4 5 เมษา ปอยหลวงวัดเสาหินเนอะ ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูนเนอะ ท่านพระอธิการบุญส่ง แล้วก็ท่านอาจารย์ตุปีเอกพลเขา เปิ้นจะมีปอยหลวงเนอะ ไก๋อยู่ ไก๋ๆ มา ตุ๊ลุงจะอ่านรายละเอียดเนาะ แล้วก็มีงานวัดบ้านเรือนทรายทองนี่ วันนั้น 29 30 เมษานะ พระเต้ เณรเต้นี่เปิ้นจะเป๊กเป๋นตุ๊ตวยโยมป้าอำไพอุปถัมภ์ด้วยนะ ก็เดี๋ยวค่อยถามไปนำกำเนาะ วันตี้ 24 25 เปิ้นจะมีก๋านทำบุญเนอะ เปิ้นจะมีก๋านเจริญพระพุทธมนต์ ในงานทำบุญถวายเสนาสนะเนาะ อบรมสมโภชนะ ก็คือเปิ้นจะบวชพระเจ้า ก็เปิ้นจะตานวิหาร 100 ปี๋ ตี้วัดหนองผาขาวเนอะ 24 นั้นก็สวดมนต์ตัน เตศน์น้ำเตศน์ธรรม ขนข้าวติ๊บ แล้วก็สวดเบิกตวย วันตี้ 25 เมื่อเจ๊าก็เบิกเนตรเนอะ พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เปิ้นก็ฝากประกาศมานะ แล้วก็ในวันตี้ 27 28 29 มีนานี่ก็ปอยหลวงวัดศรีชุมโพธารามบ้านเลินเนอะ งานนี้นี่หลวงพ่อพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เจ้าคณะอำเภอดอยหล่อเฮาเนี่ย เปิ้นจะไปเมตตาเวนตานเนอะ กล่าวตานเนอะ งานนี้นะ ตุ๊ลุงก็จะได้ไปอยู่ ขอข่าวหนองบัวก็ 21 22 23 มีนาเนอะ เปิ้นจะปอยหลวงนะ เสนาสนะปอยหลวงหยังหลายอย่าง บูรณะปฏิสังขรณ์ซ่อมแซม 21 22 23 มีนาเนอะ ตี้วัดขอข่าวหนองบัว ตำบลตาตุ่ม อำเภอป่าซางเนาะ 16 17 มีนาก็งานสรงน้ำรูปเหมือนของครูบาจักร อินทจักโกนะ วัดทุ่งโป่งเนอะ วัดทุ่งโป่ง ตำบลเหล่ายาวเนอะ ตุ๊ลุงก็จะไปอยู่ 6 7 8 วันนี้ก็โคตรตานเข้าแล้วเนอะ ตี้วัดข่วง วัดป่าคอยใต้นะ วัดป่าคอยใต้ แม่แดงรัตนาฝากประกาศมาเนอะ 6 7 8 งานปอยหลวงตี้วัดป่าคอยใต้ ในเมืองปู้นนะ 13 14 15 มีนา ก็จะมีงานสรงน้ำพระธาตุ แล้วก็อาบน้ำพระธาตุตี้วัดต้นแก้วอธิวรารามเนอะ วัดต้นแก้วก็คือเหล่าสันปิ๊งนั่นแหละนะ เปิ้นจะมีวางศิลาฤกษ์อุโบสถตวย อันนี้งานปี๋นี้เปิ้นจัดใหญ่พ่องเนอะ พระครูรัตนสิริวัฒน์ ตุปีเอ เจ้าคณะตำบลบ้านเลินเนอะ ฝากประกาศมานะ ตี้วัดต้นแก้วอธิวราราม ตำบลบ้านเลิน อำเภอป่าซาง วันนี้เหมือนกั๋นเนอะ 5 6 7 8 มีนา ปอยหลวงวัดสุวรรณาวาส บ้านดงลินคำเนอะ ตำบลสันโป่ง อำเภอแม่ริม จังหวัดเชียงใหม่ เปิ้นจะปอยหลวงเนอะ โคตรตานเข้าละนะ วันพูกมันเป๋นวันนึ่ง วันตี้ 8 นะ วันพูกนะ อาจารย์พระสมุ สมบัติ อาภาโส เจ้าอาวาส ป้อหลวงสมยศเขาก็ดี ป้อหลวงบุญศรีเขา พร้อมด้วยป้อน้อย ป้อหนาน ป้อจาม ลำวัดเนอะ เปิ้นก็มีปอยหลวง ปอยหลวงแถมตี้นึ่ง โห ปอยหลวงมันแตกกั๋นหลาย 6 7 8 มีนาเนอะ ปอยหลวงวัดดอนชัย หรือว่าวัดตุ่นแหนน้อย ตำบลตาวังเป้า อำเภอสันป่าตองเนอะ ต้านอุทัยเขาเนาะ ตุปีไทยเขา เปิ้นก็จะมีปอยหลวง วัดดอนชัย หรือว่าวัดตุ่นแหนน้อย ตำบลตาวังเป้า อำเภอสันป่าตอง ป้อกำนันนครสิงห์แก้วเขาเนาะ ไปกิ๋นไปตาน แม่จันเลิน แม่จันชัยอะ แม่จัน จันชัยเขาเนาะ เจิญร่วมทำบุญงานบวชเณรภาคร้อนตี้วัดจ้างก้ำเนอะ 22 มีนาถึง 26 เมษา 63 ครั้งนี้เป๋นครั้งตี้ 15 ละ เป๋นเตื้อ 15 ละ 24 นั้นจะแห่นาคเน่อ 24 มีนาแห่นาคจากวัดบ้านก้องมาต๋ามวัดต่างๆ เหมือนกับปี๋แล้ว บวชเณรอยู่ 30 ตุ๋น เณร 30 ตุ๋นนะ ตุ๊เจ้า 20 ตุ๋น ใผจะเป๋นเจ้าภาพบวชเณร บวชเณรตุ๋นละ 1,500 บาท บวชเป๋นตุ๊เจ้า 2,500 บาท น้ำปานะก็ชุดละ วันละ 1,500 บาท เพล 2,500 บาท เป๋นเจ้าภาพได้เน่อ ข้าวยาคู ข้าวต้มตอนเจ๊า คาบละ 1,000 บาท ติดต่อได้ตี้เป๋นเจ้าภาพเนาะ ติดต่อเป๋นเจ้าภาพได้ตี้ท่านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค ประธาน อปต. ตำบลมะกอกยาว วัดวัดจ้างกำ 0861875325 0861875325 ได้ตลอดเวลาเนาะ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ โดยเปิ้นจะมีก๋านทำบุญทักษิณาทุกวันตี้ 23 เน่อ 23 ทุกเดือนอะ 23 นี่เปิ้นได้นิมนต์องค์เตสน์ก็คือพระครูใบฎีกาสมศักดิ์ ปิยวัณโณ จากแม่ริมเนี่ย เป๋นองค์เตสน์นะ แล้วก็คณะลูกศิษย์ของครูบาวัดบ้านฟ่อนนะ ดวงดี เปิ้นจะเป๋นเจ้าภาพตวยเนาะ ก็ไปกิ๋นไปตานกั๋นเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสตุ๋นปัจจุบัน พร้อมด้วยคณะศิษย์เนาะ เปิ้นก็ทุกขอหลังคาเฮือน ตี้วัดเปิ้นนี่ โอ้ เปิ้นมีสัปปะเน่อ ศรัทธาเน่อ เวลาใผต๋ายปิ๋นเหม็นเน่า เปิ้นมาไว้วัดหั้นหมดอะนะ แถวเมืองนอกปู้นน่ะ โน้น ญี่ปุ่นก็มาหั้นน่ะวะนะ เปิ้นสงเคราะห์ญาติโยมนะ ก็คือเมรุเปิ้นก็มีหั้นน่ะ เปิ้นก็จ้วยกั๋น ปี้น้องไตเปิ้นก็จ้วยกั๋น จ้างคน แล้วก็ก้ารถเปิ้นมีเจ็ดคัน รถหลวงป้อ อ้าว ต่อไป ครูบาสุขก็แล้วไปแล้วเนาะ วัดป่าซางน้อย แล้วก็ต่อไปงาน อันนี้ดอนชัยว่าไปแล้วเนาะ ดอนชัย ดอนชัย ต้าวังพร้าว ฉลอง เจิญโฮมทำบุญน่ะ มีลูกมีหลานส่งไปบวชเณรได้ 1 ถึง 10 เมษา ตี้วัดโบสถ์น้ำดิบ ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูน เปิ้นมีโครงการบรรพชาสามเณรภาคฤดูร้อน โดยจำกัดอายุตั้งแต่ 10 ปี๋ถึง 13 ปี๋นะ เปิ้นจะฮับจ๋ำนวน 15 คนเต้าอั้นเน่อ ติดต่อสอบถามได้ตี้ท่านพระครูปลัดทนง ชยาภรโณ ประธาน อปต. ตำบลน้ำดิบ หรือว่าติดต่อได้ตี้ท่านพระอาจารย์พระศิลป์ ธนวุฒโธ เลขานะ เปิ้นจะมีก๋านบวชตั้งแต่วันตี้ 1 ถึง 10 เมษาเน่อ ตี้วัดโบสถ์น้ำดิบ ตำบลน้ำดิบนะ ตี้วัดพระบาทก็บวชเหมือนกั๋น วัดจ้างกำ วัดดุงหลง แล้วก็วัดพระเจ้าตุ๊นหลวง พระเจ้าตุ๊นหลวงเปิ้นมีใบมาก็เดี๋ยวก่อน 15 16 นะ 15 16 ก็ตี้วัดหนองสูนเน่อ เปิ้นจะมีงานสรงน้ำพระธาตุประจ๋ำปี๋ หนองสูนเนี่ยนะ ตุ๊ลุงก็ไปกู้ปี๋อะ เปิ้นจะมีซอตวย มีย้อนยุคตวย แข่งบอกไฟลูกหนูตวยเน่อ นี่ก็ปี้หนานดม หรือว่า สท. อบต. หนานดมเนี่ย โอ้ นี่เปิ้นเป๋นจ๋ารย์ตวย เป๋นอัน สท. ตวย สุบหมวกหลายใบ เปิ้นฝากประกาศมาเน่อ ตี้วัดหนองสูน ตำบลหนองปลาสะวาย อำเภอบ้านโฮ่ง 15 16 มีนาปะกั๋น งานปอยหลวง ต่อไปก็มีป่าข่อยไต่ก็ว่าไปแล้ว วังดินเน่อ วัดวังดิน 22 มีนาเน่อ เปิ้นจะมีก๋านบรรจุพระธาตุตี้พระธาตุเจดีย์วัดวังดิน ตำบลโข่งเปาเน่อ เป๋นว่า 2 โมงเน่อ บ่าย 2 โมงปู้นกั๋นนะ เปิ้นจะมีก๋านบรรจุองค์พระธาตุเจ้าตี้วัดวังดิน ท่านพระอธิการรุ่งโรจน์ ประภัสสโร เนาะ ป้อหลวงบัญชา ใจพยัคฆ์เขาเนี่ย ตุ๊ลุงก็จะไปอยู่ ต่อไป วัดหนองมะจับ วัดหนองมะจับนี่ เปิ้นจะอยู่ปู๊น อยู่อำเภอสันทรายเนาะ เดี๋ยวก่อนเน่อ เปิ้นเจิญโฮมทำบุญฉลองสมโภชปอยหลวง ซุ้มประตูและกำแพงและถาวรวัตถุต่างๆ ตี้วัดหนองมะจับ ตำบลแม่แฝก เขต 1 อำเภอสันทราย จังหวัดเชียงใหม่ ระหว่างวันตี้ 19 ถึง 22 มีนาเน่อ โอ้ เปิ้นจะมีงานเน่อ หนองมะจับ ตุ๊ลุงเกยไป ตอนนั้นเปิ้นฉลองพัดยศก็ฮะ ไปนั่งอยู่ตี้ในวิหาร เย็นนะ เย็นขนาดแหละนะ ตอนนั้นก็ไปตวยหลวงพ่อ ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ศรัทธาญาติโยมตี้หนองมะจับ งานต่อไปอันนี้เอาเจ้ามันวามมันครบเนาะ เจิญโฮมทำบุญถวาย งานถวายวิหารพ พระเจ้าขาว 100 ปี๋เน่อ แล้วก็เสนาสนะวัดหนองผ้าขาว มีพิธีสมโภชพระพุทธปฏิมา แล้วก็พระพุทธบาทจำลอง พร้อมกับพระธรรมจักรหินมงคลนะ ตี้วัดหนองผ้าขาว 24 25 เน่อ 24 25 ตุ๊ลุงก็ไปเถิง 2 วัน ไปจ้วยเปิ้น อันนี้เป๋นครูบาอาจ๋ารย์ ครูบาเก่าตุ๊ลุงเน่อ เป๋นอาจ๋ารย์สอนตุ๊ลุงเลิกโฮงเฮียนได้กับเปิ้นนะกะ พระครูสถิตสารคุณ ปะกั๋นนะ ปี้น้องหนองผ้าขาว หล่ายปิงนี่นะ หันหลังคาวิหารจะถี่ วัดเสาหิน เจ้าก็ว่าไปละนะ วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง เปิ้นจะมีปอยหลวงวิหารเสนาสนะต่างๆ นะ เปิ้นเอาใบมา วันตี้ 2 นั้น 9 โมงนี่ เปิ้นก็พระสงฆ์ทั้งนั้น จ๋ำนวน 50 รูปนะ 22 เมษานะ เปิ้นก็จะเจริญพระพุทธมนต์สวดมนต์ตั๋นวิหารเสนาสนะ วันตี้ 3 นั้น เมษานั้นก็ 4 โมงก็ไขต๋าพระเจ้า ก็เบิกเนตรนะ ตุ๊เจ้าแถม 29 ตุ๋นนะ 6 โมงก็ถวายทานแด่พระสงฆ์พิธี วันตี้ 4 นั้นก็ 9 โมงเป๋นต้นไป เปิ้นก็จะ ศรัทธาเสาหิน แต่งต้นโคตาน วันดาเน่อ วันดา วันตี้ 5 เมษา ก็โคตานก็จะเข้า โคตานหัววัดแถมนะ จะเข้า อันนี้ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูนเน่อ ต้านพระอธิการบุญส่ง แล้วก็ตุ๊ปี้เอกพล ชุตินทโร นักเทศน์จื้อดัง วัดป่าอัมพวัน กรป. ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยท่านพระอธิการรัฐภพ นรินโท เจ้าอาวาสวัดอัมพวัน เปิ้นจะมีก๋านตัดหวายลูกนิมิตเน่อ พิธีใหญ่หลวงแต๊ๆ นะ ในระหว่างวันตี้ 12 13 เมษาเน่อ 12 13 เมษา เปิ้นจะมีตัดหวายลูกนิมิต ตุ๊เจ้ามีเป๋นร้อยเน่อ ศรัทธาเน่อ ตุ๊ลุงก็จะได้ไปจ้วยงานเปิ้นอยู่ วันตี้ 12 เดี๋ยวเขียนไว้ก่อนเนาะ 12 เมษานี่จะมีงานวันกตัญญูเนาะ วันกตัญญู ตี้วัดใหม่หนองหอย แต่ก็ลืมไป ใหม่หนองหอย อันคือว่าวัดใหม่หนองหอยนี่ก็อยู่อำเภอดอยหล่อเฮานี่แหละ เปิ้นก็จะมีวันกตัญญู สรงน้ำธาตุตวยนะ ตุ๊ลุงก็ไปกู้ปี๋ จากวัดใหม่หนองหอยก็มาแวะวัดอัมพวันเนาะ อ้าว ต่อไปอันนี้ก็เปิ้นจะบวชเณรพักร้อนเน่อ อันนี้เปิ้นเอาหนังสือมานะ เหิมใจ๋เตอ งานพระราชทานเพลิงศพของท่านพระครูประภากรพิสุทธิ์นะ ครูบาบุญปัน ประภากโร อดีตเจ้าอาวาสวัดป่าแดดเน่อ เป๋นรูปตี้ 5 เปิ้นได้มรณภาพด้วยโรคชราเมื่อวันตี้ 23 มิถุนา 62 สิริอายุได้ 72 พรรษา 93 ปี๋ 72 พรรษา โดยจะเริ่มเปิดศพตั้งแต่วันตี้ 9 ถึง 14 มีนาเน่อ และวันตี้ 15 เป๋นวันพระราชทานเพลิงศพนะ ณ ที่เมรุชั่วคราว วัดป่าแดดเน่อ นกหัสดีลิงค์เน่อ ป้อหลวงประดิษฐ์ก็ดี ป้อหลวงวุฒิพงษ์ ป้อหลวงประคอง พร้อมด้วยคณะศรัทธานี่ฝากประกาศมา โอ้ บ้านเปิ้นใหญ่มีสามหมู่กั๋นดู ไปกิ๋นไปตานตวยกั๋นเน่อ เอาแถมกำนึ่ง อันนี้ไหนนี่ ไร่บกบง อันนี้พกมือแล้วไปละ อันนี้ก็เจิญร่วมทำบุญเน่อ เปิ้นจะมีก๋านบวชเณรภาคฤดูร้อน ตี้วัดพระเจ้าตุนหลวง ต้านพระครูมหาพุทธาภิรักษ์เนี่ย เจ้าวัดนะ เปิ้นจะบวชตั้งแต่พิธีบรรพชาแต๊ก็วันตี้ 2 เมษาเน่อ กำหนดกั๋นต้นไป เพราะว่าอาจ๋ารย์พระครูมหาพุทธาภิรักษ์เนี่ย เปิ้นขึ้นบนดอยเนี่ย แจกข้าวแจกของเน่อ หื้อกับอันคนดอยนะ แล้วเปิ้นก็ติดสอยห้อยต๋ามมา ถ้าวัดเปิ้นเนี่ย เปิ้นมีโฮงเฮนเนาะ โฮงเฮนปริยัติธรรม โดยมีท่านพระอาจารย์ไพโรจน์ พระอาจารย์ไพโรจน์ ปัญญาวชิโรเนี่ย โอ้โห เปิ้นเก่งเน่อ ตุ๊ปี้โรจน์นะ สวดก็เก่ง เตศน์ก็เก่ง เป๋นโฆษกก็เก่ง ปื้นเหง้าเก๊าฮาก เปิ้นก็อยู่ซ้ายมูลบ่ฮู้ เปิ้นก็ไปเป๋นครูเป๋นบา เป๋น ผอ. อยู่หั้นน่ะเนาะ อันนี้ก็ข่าวสารงานบุญเนาะ ศรัทธากั๋นมันขาดตกบกพร่องอันใดก็ขอสุมาอภัยกับครูบาอาจ๋ารย์เน่อ ตี้เปิ้นได้ฝากประกาศมา ก็เดี๋ยวเซาะหาปากกากั๋นเนี่ย ก็ยังหายไปไหน คนเฒ่า เดี๋ยวก่อนเน่อ ตกไปไหนเนี่ย จะเปิดสายแล้วกั๋นเดี๋ยวนี้นะ เดี๋ยว เจริญปอน เจริญปอน ครับ ไหว้สาครับตุ๊ลุง ตังใดจ๊ะแม่ ป้อ อันนี้ นันทรามครับตุ๊ลุง โอ้ อ้ายวิทิตอะ ครับ สุทิศครับตุ๊ลุง สุทิศ สุทิศ นอนฟังครับแม่วันดีเนี่ย แม่วันดี ครับ นันทาราม ด้นสดเลยอะตุ๊ลุง ฮะ ตุ๊ลุงด้นสดเลยอะ สุคิด เอาไหนมาว่าไปแล้วเหลือตุ๊ลุงอะ นั่นก็ที่ว่าถ้าพักเบรก ไม่ได้พักสักกำอะ FC ตุ๊ลุงนักขนาดอะ นั่นก็อันนะ IMF อะ เนี่ยก็ FC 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 ได้ก่ะ FC นี่เป๊ะว่ามันสังหูนะ ครับ ลุงก็บ่ฮู้จัก ขอ FC ตางเมืองฝางมาเนาะ เนาะตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ โอ้ เปิ้นน่ะ จิ้มบ่บ่ตานน่ะ แม่นน่ะ แม่นน่ะ อ้ายสุทิศสบายดีเนาะ ครับ สบายดีครับ โอ้ ขอบคุณเนอะ ฝากความคิดถึงไปตังอันแม่วันดี อุ้ยวันดีด้วยเนอะ ครับ ถ้าอยากฟังหั้นเนาะ สาธุ สาธุ ครับ โอ้ อ้ายสุทิศนี่เปิ้นเกยมาดู ปาแม่วันดี 90 ก่อนน่ะ แม่วันดีนะ เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่อยู่ไหน แม่ลิเจ้า ฮะ แม่ลิเจ้า โอ้ แม่ลิ แม่ลิ แม่ลิห้วยโทก ลุงได้โทรหลายเตื้อลืมไปแล้วแหละ นั่นก็แม่ลิห้วยโทกมาแล้ว ฟังชัดเจนดีเนาะ เจ้า ชัดเจน โอ้ ขอบคุณแม่ลินักๆ เนอะ เจ้า ฟังห้วย บุญฮักษา สาธุ สาธุ อันนี้ห้วยโทกเนอะ ห้วยโทก เจริญปอน ครับ นมัสการท่านพระคุณเจ้า หลวงพ่อมานิต แม่นแล้ว ก็ตื่นมาฟังเทศน์ ฟังสวดผี ปั๋นศีล ได้ยินเขาว่าเป๋นวันศีล ก็ว่าปั๋นศีล บ่ใจ้ วันนี้วันดากะ วันโกน ก็วันดากะ 14 ค่ำนะ ฟังอยู่ไก๋ ฟังอย่า แล้วก็ว่า ตุ๊ลุงเปิ้นปั๋นศีล คือศรัทธาลุงนี่เนาะ วันนี้ก็เทศน์ อันขึ้นวันใหม่จัดทีมกั๋นเน่ออาจ๋ารย์ ก็ก้านั่นแหละ เอาก็เป้ามาขายโซนอ่ะ เข้าท่า เข้าท่า เมื่อแลงนี่มีก่อ 3 โมงเมื่อแลง โอ้ วันนี้มีครับ มี วันนี้ก็เป๋นวันเสาร์ เป๋นวันเสาร์ อัน มี ก็ มีเนาะ มีครับ อยู่วัด อยู่วัด ก็พักเสียงที่ห้องเนาะ วันนี้ไปบ้านปาง แม่น้อยยังบ่ออกมาเตื้อเน่อ ก็เดี๋ยวก็ออกอะ แม่น้อย แม่น้อย วันนี้แม่น้อยมาหล้าไปหน่อย มาหล้าไปหน่อย วันนี้มาก่อนเปิ้น เดี๋ยวเป๋นหยังหน่อยเนาะ เอา ขอบคุณเน่อ โอ้ ขอบคุณเน่อ หลวงพ่อมานิต ถาวโร สาธุ อันนี้ก็สำนักสงฆ์ฮอมบุญป่าไม้แดง ดอยสะเก็ดเน่อ เปิ้นโทรมาก่อนหน้า กำอู้กั๋นจันมื่นละ เจริญปอน นมัสก๋านเจ้า แม่สุภาลักษณ์มาแล้ว เศียรพระเจ้าแดง ฟังตึงวันแล้วก็ แต่ก็ฟังตรง ก็วันไหนโทร แต่ก็โทร มันติด ดีก่ะ สายโทรนักเนาะ นักวิทย์อะ ไอ้เวียงยองเขาน่ะ ลาวลื้อโหลงก้า แม่อำพรเขาเนี่ย หลับลุกแต่ก้าหมู่นี่ คนแก่ยังหลับดีมาจ้ะ มันเต็กบ่ตันนะตุ๊ลุงเนี่ยเนาะ อันนั้นแก มันสายหนักสายแน่นนะ แม่นนะ แม่นนะ ขอบคุณหลายๆ เน่อ แม่สุภาลักษณ์เน่อ ฟังไปติ๊กๆ เน่อ เจ้า โอ้ ฟังตื่นแต่เมื่อตี 3 ไหว้พระเลย ตุ๊ลุงก็อันน่ะ ตื่นแต่เมื่อตี 1 ปลาย เอ้ย มันก็ตื่นหลับนอน ไม่อันตุ๊ลุงเนาะ โลกสมัยใหม่มานี่จ้ะ แม่นเนาะ แม่นเนาะ ระมัดระวังไว้พ่องเน่อ เฮาก็ใส่หน้ากากแฮะนะ บ่จ๋ำเป๋นก็บ่ออกไปไหน อยู่หออยู่เฮือน ไปไหนแก้ว แล้วก็อัน อสม. นั่นเปิ้นจะจัดงานวัน อสม. เลยจัด อ๋อ ยกเลิกก่อนเนาะ เป๋นหยัง เป๋นหยัง แหมหน่อยมันก็เข้าสู่ปกติละ เปิ้นว่าเอาหอมดอง ว่ากิ๋นหอมดองต้านได้ แล้วก็ฟ้าทะลายโจรนี่นะ อ๋อ ยินดีแม่สุภาลักษณ์เน่อ บุญฮักษาก้ำจู เจริญปอน สาธุ อันนี้ก็แฟนคลับประจ๋ำนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุขแก้ว บ้านศิลาพรเน่อ อ๋อ แม่สุขแก้ว เจ้า เต้าลุกตื่นขึ้นมาตี 3 มันได้ฟังเพลง ได้ แต๊ ไหว้พระ ฮับปอนได้หลายอย่างเน่อวันนี้นะ ปัดเคราะห์ก็มีอะ ปัดเคราะห์บ้านใหม่ อะสังได้หมดเจ้า อันนี้รวมทุกรสอะ เจ้า แต่พองดินพองงานนะ รายการตุ๊ลุง เจ้า ฟังตุ๊ลุงอยู่เด้อ ขอบคุณหลายๆ เน้อ แม่สุขแก้ว เจ้า กราบไหว้สา ศรีลาพร อันนี้ก็ โอ้ เปิ้นก็โทรมาเนาะ เจริญปอน เจ้า ตุ๊ลุง แม่ไข่แก้วอะ เจ้า โอ้ วันนี้ดีใจ ที่ได้ 3 โมงอะ โอ้ ฟังเพลงมนต์นะเนาะ เจ้า ฟังเพลงของมนต์ ไหว้พระด้วย ปัดเคราะห์เลาะนาม เจ้า ฟังธรรมขึ้นบ้านใหม่ด้วย สืบชะตาด้วยเนาะ เจ้า มีสปะ โอ้ ไอ้สาระนี่แท้ อยู่ดีมีสุขก็ บุญฮักษามันเนินปะแก้วเน้อ เจ้า บกกอห้า ตำบลนครเจดีย์เนาะ อ้าว เข้ามาแถม 022 โหล เจ้า อีกอะ ดังดีอีกอะ เจ้ามันดังกอยเฮ้ย นี่แม่สุทัศน์เนาะ เจ้า แม่สุทัศน์ มันตึงฟังแล้วมันตึงบ่ค่อยหลับแท้ ได้ กำลังใจเด้อตุ๊ลุง โอ้ ขอบคุณหนักๆ เน้อ วันนั้นก็ไม่ได้อู้กันดีแท้ เปิ้นมาฮอมเฮา คนหลายเนาะ มันคนหลาย ปอยหลวงใหม่เชตวันอะ เจ้า แต่เฮาได้ไปอู้เปิ้นเน้อ ก็ขึ้นกำไม้อยู่อะ ละละตังใดก็ไม่ได้อะ คนมากมายนะ เจ้า ยินดีแม่สุทัศน์หลายๆ เน้อ ไปงานแล้วเนาะ ฮะ เจ้า โอ้ เกิดมาได้ปะใหม่อะ น่าจะ ชาติแล้วได้ตานใหม่เนี่ย ไปตรงนั้นเขาเอายืนหือ อ้าว ขอบคุณ เจ้า สาธุ คือแล้วปะปอครูเก้ากา อาจารย์บุญเพลิน อาจารย์บุญเพลินก็ปวดโต้เปิ้นแหล่จัดเน็ตอะ เจริญปอน เอาใหม่ มาใหม่ เข้ามาใหม่เด้อ เข้ามาใหม่ มันต้าเติม มันต้าเติม เอาละ ฮัลโหล ติดแล้ว ฮัลโหล ไหว้สา ไหว้สา เจ้า โอ้ แม่บุญศรีอะ โอ้ แม่บุญศรีสร้างเล็ง ฟังเสมอ เปิ้นไหว้พระ อันเพลงอะสังน่ะ ตุ๊ลุง ที่เปิ้นมาฟังเสียงตุ๊ลุงยองนั่นน่ะ อ๋อ เพลงไอ้โหน่ง เพลงไอ้โหน่ง เปิ้นแต่งเหรอยะ ตี 3 ตี 4 เปิดทีวีอะ เนาะ ของแถว โอ้ เปิ้นทำ มันรายการของตุ๊ลุง เปิ้นทำถวายตุ๊ลุง โอ้ ไอ้โหน่งก็ดีแต๊อะแม่ เดี๋ยวนี้เปิ้นออกอัลบั้ม ทำอัลบั้มนี่ อันฟังอันนี้มันกายก่อน ก็อันเปิดอันอัลบั้มที่สอง เอาข่าวสารงานบุญแฮมก็ แม่จันเพ็ญ แม่จันเพ็ญเปิ้นเป๋นเจ้าภาพ ออกแรงแห่งไขมัน การงานนะ แต่ตุ๊ลุงแต่ โอ้ หลายแต๊ๆ หลายแต๊ๆ โอ้ นี่ยังกำลังเริ่มนะ ฟังมาแล้ว ปีใหม่แล้วสำนัก ฟังมาแล้วก็ หลับไปก็เมินไป ตุ๊ลุงก็เอาเจ้ย จ่อยๆ จ่อยๆ โอ้ บ่คืนบ่ว่านั่น ว่าจะโห มันดับไปเนี่ยตุ๊ลุง 91 ดังอะ มันดับไปน่ะ ว่านั่นน่ะ มันจะมีปัญหาสังคมเนาะ วันนี้นี่มันดักกำเตือนเนาะ วันนี้เนาะ เจ้า เจ้า โอ้ เจ้า เอ้ย แม่อนุโมทนาตุ๊ลุงเด้อ โอ้ ที่เก่าสร้างงานบุญ สาธุ สาธุ เก่าดับก็ปะกันนั่นกะ ตุ่นผึ่งเฮาอะ เจ้า เก่าดับอะ แม่ให้กำลังใจ ขอบคุณ นะตุ๊ลุงเด้อ สาธุ ขอบคุณน้ำบุญแต่ สาธุ แม่บุญศรีสร้างเล็ง ตุ่นผึ่งน้องหล่องเน้อ อันนี้นะ โต้ แฟนคลับประจำแต่แม่ปานียังมาเตอ เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ อันนี้แม่ปานีอะ เจ้า แม่ปานี แม่มาว พวกนี้น่ะ แม่มาวฝางเน้อนี่นะ เนาะ แม่มาวขี้เหล็กนะ อัน ตุ๊ลุงว่าอัน ถ้าเป๋นหวัด อันกิ๋นอะหยังวะ เป๋นหวัดก็กิ๋นยาแก้หวัดนะกะแม่ เดี๋ยวนึกว่ากิ๋นน้ำหอมดอง อันยาต่อต้านกั๋นน่ะ เปิ้นว่า อ๋อ ต่อต้านนั้น โรคหยังก็ คูโบต้าน่ะ โรคหยังที่มันมาใหม่อะ โรคหยัง คูโบต้า โคโรนา โคโรนา นั่นน่ะ เจ้า เดี๋ยวเปิ้นเป๋นแล้ว โคโรนา เปิ้นลงว่าหยัง โควิดนะ ผมจะสุมาเนี่ย โควิดเนี่ย โควิดเนี่ย โควิดเป๋นหยังเนี่ย โกสตังวิดน่ะ นี่น่ะ เขาว่าน่ะ เจ้า เจ้า โควิดก็แม่นเนาะ โคโรนาก็แม่น เจ้า อันชัดเจนดีเหรอ แม่ปานี เจ้า ชัดเจนดีเจ้า ฟังเจ้าแล้วกะ ฟังเจ้านะ อันนี้ ดีกะ ฟังธรรมขึ้นบ้านใหม่นะกะ นั่นกะขึ้นเฮือนใหม่ดู ถึงว่าได้ว่านี่ เดี๋ยว เป๋นธรรมมงคลนะครับ เรียบร้อยแล้วเนาะ ปัดเคราะห์รอดน้ำเรียบร้อย เรียบร้อยแล้ว อยู่ดีสบายแล้วบ่ ปู่จานก่อนเนี่ย ได้มาแกล้งมาขายแล้วเนาะ มีไก่มาขายออก เจ้า ดีมีสุขกันนะเด้อ เจ้า สาธุ สาธุเนอะ แม่ปราณีนะ เจ้า มณีจร อันนี้เปิ้นอยู่เมืองฝางเนอะ ขี้เหล็ก ขี้เหล็กฝาง เจริญปอน เจริญปอน ไหว้ อ๋อ ไหว้สา มาแล้ว มาแล้ว ลื่นลงเข้ามาแล้ว พี่ใหญ่ใต้หัว ส่งหานี่ มาส่งหยังบ่จังมานะ บางที บางที จริงๆ ก็ฟัง แต่ว่าก็ฟัง ก็โทร ก็บอกให้แต้มหยัง เต็กมากอะ เต็กมากอะ ตอนถึงทำมาลุกๆ แต่ซ้ายเนาะ นะคะ ซ้ายมันแน่นนะ มันอย่างซ่อนก็อย่างจิกุงเนี่ย ก็เปิดหน้าไม้ ซ้ายทำก็มาลุกๆ อะ แต่แรงว่านี่มันบ่ห้ามเนี่ย เพราะว่าแรงว่านี่ตังไฟหินนี่มันก็ซ้ายวางเดียวนะ จับพอดี ซ้ายวาง ถ้าว่า 96 นี่แน่นเนอะ แต่ว่าไฟหินนี่ก็จะบางไปพอง เราดูตาง พองก็มารอบสองก็มี อันเดียวเหรอ ฮะ เดี๋ยวนี้งานบ่ตกงานแล้ว ขอฟังรายการฉันหนักแต่หนักว่ะ มันจะได้ไปกู้งานก็รู้เฮา เขาเปิ้นขอฝากประกาศมา เฮาก็ได้ไปเป็นงาน เป็นงานอะกะ ไปเป็นงาน เดี๋ยว ตกงานนะ งานก็หนักขนาด ฟังก็ตกงานลูก ซ้ำเตือนนี่ ตกงานลูกเลย ซ้ำเตือนนี่สามตีอะ เฮาก็แยกลางแต่ ตอนใดก็ดีไปได้ หรือนั่งวิ่งแล้วก่อนกันเนาะ นั่นก็นั่งวิ่งก่อนนะได้ เนี่ย ฟังอยู่เนอะ โอ้ พี่เนอะ ขอบคุณเนอะ เป็นกำลังใจเนอะ สาธุ ฟังตลอด รายการทุกปีนะ อ๋อ ดีละ ดีละ ขอบคุณเนอะ ครับ อันนี้นี่ลื่นลงเฮาเนอะ พี่ใหญ่ใต้หูเฮานะ เปิ้นเป็นศิลปินด้วยเนอะ ฮะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ปานีเนอะ อ๋อ แม่ปานี สุดที่น่าน เจ้า มาแล้ว แล้วก็บ่ได้สักวันน่ะ เจ้านี้จะได้นึกว่าบ่ได้แล้วเหรอ ดีกะ โทรบ่เข้า เสาร์ศุกร์แล้วก็บ่เข้า โอ้ เวียงหนอง โอ้ แตะถูอ่ะ ประจานเปิ้นเวียงฝางแตะ หนองหล่อง เวียงฝางเปิ้นเข้าดีเนาะ เก่าก็ติดเนี่ย โวย โวยไผโวยมันนะกันเนาะ มันนี่ ไม่รู้นะ ไม่ใส่แรกนะตุ๊ลุง ชุดเก้าชุดแปดที่มันได้สักอัน เจ้าแล้วก็บ่ได้สักหน่อย ไปละความเปลี่ยนมาตึงติดกำหนึ่ง เปิ้นว่าติด ท้อแล้ว ท้อแล้ว ใครสวะแล้วเนาะ บัดนี้นะ โอ้ ไปท้ออยู่ เปิ้นถ้าฟังกัน เฮา มันติด ติด เข้าน่ะ ตุ๊ลุงเอ้ย แล้วก็น่ากันเดิน เริ่มเดี๋ยวเนี้ยนะ อันแม่ ได้บัดเดียวนะ ตุ๊ลุง สุกเร่งวัดสุก เริ่มเดี๋ยวนะ แม่น้อยยังไม่ได้เข้ามาเดี๋ยวนี้ แม่น้อยกาดนัด นั่นนะ เจ้าเขาจะได้สองเจ้าแล้วนะ บ่ได้น่ะ เป็นหยัง เป็นหยัง หลังเข้าวันนี้ โอ้ ดีอะ ว่าก็บ่ได้อู้กับตุ๊ลุง โอ้โห ดีกะ ก็ว่า โอ้ย จะมันต้องเว้ย ไปอู้กับคนประเพณีบ่ดีเว้ย กะ ก็โทรมาหลังไมค์ก็ได้ เป็นหยังน่ะ โทรหลังไมค์ก็บ่ติด วันนั้นแต่ว่าน่ะ วันศุกร์วันนั้นน่ะ วันนั้นนี่สายมานี่ เพิ่นทุกกี่สายผมว่า เพิ่นว่าตุ๊ลุงอัน มันได้ยินน่ะ เพิ่นมันแต๊ดไมค์เนาะ แอ๊ด แอ๊ด น่ะ บ่เลยโยนน่ะ มันบ่ได้ยินได้เนาะ โอ้ แม่บุญศรีที่เพิ่นเข้ากับตัวก้นมันกูเตี้ยเราบ่ได้ แม่นน่ะ โอ้ย เจ้า หรือว่าบ่เดียวเนี่ยว่าได้บ่เดียวน่ะ ดีนะ กำลังใจตุ๊ลุงเด้อ ลูกใบสอง ใบสอง ขอบคุณ วัน ขอบคุณเนอะ แม่ปานีเนาะ เจ้า ทำการกับสุกหน้าก็ฟังแถมเนาะ สา ก็มันเข้าก็เข้า ก็มันบ่เข้า จังมันเป็น มันเป็นหยังแหละ เป็นหยังแหละ ฟังมันเฮานี่ เคยโทรหาเปิ้นซะเถอะลูก น่าจะ เอามันใส่บุญเก่าแล้วเนาะ เปิ้นใส่บุญใหม่เข้าติ๊กๆ อะ เดี๋ยว เจ้า สา แต่ว่าไล่สาเจ้าตุ๊ลุงเด้อ กำลังใจตุ๊ลุงเด้อ สาธุ สาธุ โอ้ ก็มันเช้าเนี่ยมันติ๊กอย่างว่า ดีใจล่ะ สาธุ สาธุ ไหว้สาเจ้าตุ๊ลุงเด้อ เจริญปอน แม่ปราณี สุทธินาถ ตุ่นผึ่ง หนองหล่องเนอ เจริญปอน ฮัลโหล ฮัลโหล ดังกอยเนอะ ตั้งใดจ๊ะ ครับ จริงๆ ครับ โอ้ ปีนั้นน่ะ สนิทปิงอ่ะ เฮ้อ ห่างเหินกันไปมันนักก็ได้ หมื่นกะ ครับ ปีนั้นน่ะ ต่อตุ้งหาหลายเตอออก สันหิมปิง โลกนักนะลูก ฮะ โลกนักอะ นักอะ นักอะ เป็นหยัง มึน มันก็หายละ มันก็อย่างนั้นเนาะ มันเป็นธรรมดา เอาอย่ามองใต้เนาะ อย่ามองใต้กันเนาะ แต่ ตาหูดังอะนะ ตาหูดัง แต่กะ แต่กะ ท่มว่า คือแล้วนี่ไปที่งานศพครูบาก็ปวดตบ 30 เปอร์เซ็นต์ก็ได้เปอร์เซ็นต์หน้ากากนะ โอ้ หมดกันเนาะ ป้าเจ้าหมู่เดียวกันน่ะ ตุ้มใครตายกะ จุ่มกั๋วต๋ายกะ ไอ้วะ โอ้ ไปว่าอย่างนั้น โอ้ย ยังใส่หน้ากากกันเนี่ย โอ้ เอามีนี่เนาะ ใส่บ่ออก ก็ใส่นั่นเนาะ เนาะ ครับ ใส่นั่นเนาะ ยินดีปี้หนานักๆ เด้อ เรา ครับผม สันหิมปิง สันหิมปิง เปิ้นเกยขอฟังเพลงเนี่ยเนาะ ฟ้าแดงเนี่ย ฟ้าแดง พูดอาจารย์เนี่ยนะ ฟ้าแดง เจริญปอน เจ้า พรรษาเจ้าตุ๊ลุง แม่บุญพินมาแล้ว เจ้า แต่ว่าก็กันโทรบ่ได้ จำเจอก็ฟังเปิ้นเนี่ยม่วน ก็อย่างแม่ปานีอะกะ บ่ต้องเสียใจ บ่ต้องไปให้ จะเพิ่งอู้กำยองกับตุ๊ลุงเนี่ย น่ากะ ตุ๊ลุงว่าคว้าหน่อยมาทำตาแต่ก่อนนะเนาะ แม่นน่ะ แม่นน่ะ แต่กะ ฟักข้างนอกแล้วควายมันกินมันหวานน่ะเนาะตุ๊ลุง แม่นน่ะ มันหวานน่ะ หน่วยมาสามตาแต่ก่อนมาคั่วหรือ เอามาโขกกินน่ะ ในมันจ่ายเขาเนี่ย เมื่อก่อนนี่กินว่าในมันจ่ายกะ มาเดี๋ยวนี้ถ้ามีก็จะคั่วอยู่นะ มันได้กิน เอาโขกกินน่ะลำได้ ในมันถั่วมันเนี่ย มันเอาเกลือใส่หน่อยนะเหมาะ เจ้า มาละ คบกันนี่ คบกัน คบกันว่ะ เป็นกำลังใจ โอ้ ขอบคุณเนอะ แม่บุญพิน โรงพยาบาลลันนา ฟังอันคนอื่นเปิ้นโทรม่วนอยู่เนาะ นั่นกะ นั่นน่ะ โอ้ สาธุ ก่อนนี่หึงไฟนี่ก็ตัวมกแหนมขามกะก้านี่ มกแหนมขามกัน แล้วก็มกมันกันเนี่ย กินกันน่ะ เมื่อก่อนนี่ไปอยู่เตาไฟน่ะ หึงไฟหึงหนาว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ท่านใดจ๊ะเนี่ยโยม เอาคอยใต้เจ้า โอ้ แม่แดงอ่ะ เจ้า โอ้ แม่รัตนา เป็นบุญแต๊ๆ โทรมาก็มาติดครั้งแรกเจ้า ชัดเจนดีเหรอ ถูกแล้วจ้า ที่กาวที่ ฮะ คอยใต้นะเจ้า ไปคอยใต้เนาะ แม่รัตนาเนาะ เปิ้นโดยไม่ปล่อยโลงย่าวันเนี้ยก้า เจ้า น่ะ สุดท้ายวันพุธนะเจ้า สุดท้ายวันพุธนะ ม่วน เจ้า ขอบพระคุณนักๆ ที่ประกาศข่าวบุญกุศลด้วยนะเจ้า น่ะกะ เป็นหยังอะ เพมีหยังก็ฝากประกาศได้ เนาะ เจ้า ขอบคุณแม่แดงนักๆ เด้อ เจ้า โอ้ ไหว้สาเจ้า บุญฮักษาเนอะ สาธุ สาธุ ไหว้สาเจ้า เจริญ เจ้า ปอน อ้าว ป่าคอยใต้ เอ้า มาแถมมีเวลาหลายอยู่ เจริญปอน ไหว้สาตุ๊ลุง ท่านชัยวัฒน์ นาคเสโน อ๋อ น้องเบล น้องเบล โอ้ ในวัดดอยน้อยเปิ้นมีหยังเนาะ อ๋อ พอดีเปิ้นจะมาแสดงน้ำใจก้า ผู้ประสบภัย อัคคีภัยไฟไหม้กุฏิหลวงพ่ออะ ครับ ครับ โอ้ เปิ้น ขอผู้พิการทางสายตาก็คือกำลังใจหลวงพ่อด้วยเด้อ นั่นกะ ครับ เปิ้นฟังอยู่ คณะสงฆ์เปิ้นจะมาตึงอำเภออะ ศรัทธาแถมเนาะ ครับ เอ็นดูเปิ้นเนาะ โอ้ เวลาเนี่ย ตกทุกข์ได้ยากนี่ก็หันน้ำใจกันตอนนี้กันน้องบิวเนาะ ครับ เฮาก็ เฮาต้องเห็นหัวอกเปิ้นเนาะ ใส่หัวอกเฮาด้วย นั่น ต้องเห็น ถ้าเฮาบ่เป็นเปิ้น เฮาบ่ฮู้ครับผม แต่ก็วันนั้นก็ขอบคุณทางท่านอาจารย์ญาณะ เจ้าอาวาสวัดสองแคว เปิ้นแสดงน้ำใจมาอยู่ 3,000 ปลายอะเนาะ ครับ ขอบคุณท่านอาจารย์ประสิทธิ์โดยที่ประจักษ์การในการแทนนะ พระครูปลัดสุรศรีญาณสยโย เจ้าวัดวัดละเป่า กับศรัทธา ครับ เป็นน้ำใจมา 30,000 ปลายก็ว่า โอ้โห มาช่วยตุ มาช่วยหลวงพ่อแปลงกุฏิอีกเหรอ ขอบคุณหลายๆ เนอะ ท่านอาจารย์ประสิทธิ์เปิ้นจัดรายการแทนตุ๊ลุงปานนั้นโตยเนาะ นั่นก็ขอบคุณโตยเนาะ ขอบคุณโตยเนาะ ยินดีน้องเบลเนอะ โอ้ นะครับ เพิ่นจะไปกราบครับ ผู้สื่อข่าวตุ๊ลุง น้องเบล น้องเบลนักร้อง เจริญปอน จ้า ไหว้สาเจ้า ตังใดจ้าแม่ ตังกัดกล่อม แม่บุญ แม่บุญ มาแล้ว แม่บุญ บุตรฟังเนอะ ฟังอยู่ นั่น ฟังอยู่เจ้า บุตรฟังเปิ้นน่ะ ธรรมะคลายเครียด แม่บุญกาดก้อม เจ้า จ้า แม่บุญขึ้นกาดก้อมนี่ แม่น้อยขึ้นกาดนัด แม่น้อยมาสักคำเนี่ย แม่น้อย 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 เจ้า กาดนัดดอนหลวง ถ้าแต่เต็กมันเข้าอย่างเงี้ยน่ะ อย่างนั้นแม่ปานีว่านั่นน่ะ มันเต็กยากอะ มีเต็กจากสองสามกำก็ติดแล้ว นี่ปราบเซียนเอาแล้วกันเนี่ย เจ้า เบอร์ปราบเซียน เจ้า ขอบคุณนะแม่บุญเนอะ เจ้า โอ้ เจ้า สาธุ แม่บุญกาดก้อม เจริญปอน ไหว้สาเจ้าตุ๊ลุง เอา แม่เพ็ญมาแล้ว เอา ว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ทำบุญเข้าวัดนะตุ๊ลุงเนาะ เอาเลย ข้อที่ 1 วัดความคิด ข้อที่ 2 วัดความดี ข้อที่ 3 วัดความดัน ข้อที่ 4 วัดความจ๋ำ ข้อที่ 5 วัดหัวใจ๋ ข้อที่ 6 วัดสายต๋า ข้อที่ 7 วัดสังขาร ข้อที่ 8 วัดสันดาน ข้อที่ 9 วัดจาตะกอ แล้วตุ๊ลุงเน่อ โอ้ ยินดีเน่อ แม่เพ็ญ แม่เพ็ญ ขอบคุณนะ ตุ๊ลุงเน่อ ตี้ธรรมเนาะ นะ แม่นเป๋นหยัง เป๋นหยัง ขอบคุณ ขอบคุณ สาธุ สาธุ คืนนี้ก็ไปร่วมทำบุญกั๋นเน่อ ตี้วัดปากตางเจริญนะโยมเน่อ ศพของหลวงต๋าอายุ 83 ปี๋ เปิ้นจะประชุมเพลิงศพวันตี้ 10 เน่อ พูกตุ๊ลุงก็จะไปเมื่อคืนน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตางใดจ๊ะ ดอยตูนเจ้า ดอยแก่นดินเจ้า โอ้ มึนนะแกเนี่ย แม่สมเพชร แม่สมเพชรเนาะ โอ้ เดี๋ยวจะก๋ายไปหาหน้ากากกันเดี๋ยว แม่สมเพชร อ๋อ ตุ๊ลุงมาบ้านปางวันนี้ก่อเจ้า จะไปบ้านปางวันนี้นะ อ๋อ นึกว่าวันพูก วันพูกก็อยู่หั้นก่ะ คืนนี้ไปนอนหั้นก่ะ อ๋อ ดอยตูน เจ้า วันพูกจะไปไหน อ๋อ ปะกั๋นปู้นเนาะ เจ้า เจ้า วันนี้ไปนอนปู้นเนาะ เจ้า โอ้ เจ้า ฟังตึงวันเนาะ บ่ได้โทรมาเลยเนาะ ฟังตึงวัน แต่โทรมานี่ โอ้ ติด แล้วมันก็จ้า มันติดจ้า โอ้ ขอบคุณเน่อ ขอบคุณตี้โทรมาเนาะ เจ้า เจ้า สาธุ สาธุ แม่สมเพชร ดอยตูนเนาะ สาธุ สาธุ เจริญปอน ไหว้สาเจ้า โยมอยู่ตางใด อยู่แม่ย้อยสันทรายเจ้า อ๋อ แม่ย้อยสันทรายเนาะ แม่สมพัดนั่นบ่ก้า เจ้า เจ้า แม่สมเพชร อันนี้แม่สมพัดทำแล้ว เจ้า แม่ย้อยสันทราย เจ้า ของตุ๊ลุงนี่มีความสุข นะ ก็ฟังไป เฮาก็ใจ๋ดีนะ ตี้เปิ้นฟังกั๋นนะ เจ้า ตี้เปิ้นฟังกั๋นแล้วมีความสุข เฮาก็มีความสุขตวยเนาะ อันกำตุ๊ลุงนี่มันเป๋นกำเจ็บหมาย เป๋นกั๋นเอง แล้วก็บ่ติตวายใผ แล้วก็อันบ่ได้เขต เฮาก็แต๊พ่องหลิ้นพ่องนะเนาะ หื้อเปิ้นได้ยิ้มแย้มแจ่มใสนี่ก็ดีแล้วเนาะ เอา ขอบคุณ ขอบคุณแม่สมพัดเน่อ แม่ย้อยสันทราย สายสุดท้าย ฮะ เจริญพร สายสุดท้าย 900 เจริญพร ครับ ไหว้สาตุ๊ลุง ป้อเล้ง ป้อเล้งมาแล้ว ป้อเล้งบุญตัน เข้ายากกะท่านเน่อ นั่นกะ อย่างแม่ปานีว่านั่นกะ กดเจ๊าแล้ว ฟังแต่เจ๊าแล้ว เปิ้นลุกเจ๊าเหมือนกั๋นนะแต๊ นั่งกดอยู่เนี่ยกะ ในที่นอนเนี่ยกะ โอ้ มัน ก๋านงานก็ถี่กะท่าน โอ้ นั่นกะ ก๋านงานหลายนะป้อ ปุโธ่ ก๋านงานหลาย ไปห้อง ตัดนั่นตัดนี่แต๊ เป๋นดูป้อครูโอนนั่นกะ ป้อครูโอนนี่บ่ได้อยู่ได้ยั้งอะ วันนี้ก็ถ้าจะมาตี้บ้านก่องอยู่ พูกก็ถ้าจะไปปู้นนะเหมาะ ตี้บ้านปางอะ เกยไปนอนตวยกั๋นบ้านปางดู ป้อครูโอนนะ บ้านเป่า บ้านเป่า บ่ได้เจอกั๋นสักกำเตื้อนะ ตัดกั๋นไปตัดกั๋นมา นั่นน่ะ มันสวนไปสวนมานะกะ วันนี้ตุ๊ลุงก็บ่ได้ไปนะ บ้านก่องนะ หลวงพ่อไป ตุ๊ลุงก็กิ๋นข้าวงายแล้วก็จะไปปวกกะ ปื๊อไปบ้านปางแล้ววันนี้นะ ไปนอนปู้นน่ะ บุตรนี่ 3 โมง บ่าย 3 โมง เปิ้นจะแห่โคตานย้อนยุคตี้วัดบ้านปาง อ้าว ขอบคุณป้อบุญตันนักๆ เน่อ ครับ ไหว้สา โอ้ สาธุ สาธุ ตุ๊ลุงก็ขอยุติก๋านฮับสายก่อนเน่อ เพราะว่าหยัง เพราะว่าเวลาตุ๊ลุงหมดแล้ว ศรัทธาญาติโยมตังหลายเอ๋ย อ้าว ตุ๊ลุงจะโทนสายก่อนเน่อ ขอบคุณกู้เสงกู้สายเน่อ ตี้เปิ้นโทรมา ตี้เปิ้นโทรบ่ติดก็บ่เป๋นหยัง ก็เดี๋ยวก็โทรมาแถมใหม่เนาะ โทรมาตี้ท่านอาจ๋ารย์ท่านพระมหาวิษณุ จารุธัมโม สายแรก อ้ายสุทินเน่อ นันตาราม ขอบคุณกับแม่วันดีตวยเน่อ เปิ้นก็ฟัง แล้วก็แม่ลิห้วยโทก แล้วก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญบ้านป่าไม้แดง แม่สุภรักษ์ วัดบ้านสันพระเจ้าแดง บ้านธิเน่อ แม่สุแก้ว ศรีลาพรนะ บ้านหุง แม่ไข่แก้ว บวกกอห้า ตำบลนครเจดีย์เน่อ แม่สุทัศน์ แสนพรหมนะ ตังแม่วาง แล้วก็แม่บุญศรี สร้างเล็ง เวียงหนองหล่อง แม่ปราณี แม่เมาขี้เหล็ก เมืองฝาง ลื้อหลงบันทิเนี่ย มากุนตีกุนตางได้ แม่ปราณี สุดที่นั่น ตุ่นผึ่งหนองหล่อง ปีหนาน สันหินปิงเน้อ สันหินปิง แม่บุญพิน โรงพยาบาลล้านนา แม่หมอน้อย แม่รัตนา แม่แดง ป่าควายไต่ ผู้เปิ้นโคตรตานเข้าทำวันหนึ่งเน้อ น้องเบล นักร้อง ร้องได้ทุกสไตล์ ไม่ว่าลูกทุ่งลูกกรุง แม่บุญกาดก้อม แม่เพ็ญขาวเตี้ยว ทำบุญเก่าวัด แม่สมเพชร ดอยโตน ผูกปะกันเน้อ แม่สมพัฒน์ แม่ย่อยสันทราย สุดท้าย ป้อบุญตัน เจดีย์สามยอด 20 สายพอดีโยมนะ ขอบคุณกู้เสงกู้สายเน้อ ตี้เปิ้นได้ฟังกันมาเนาะ ก็ตุ๊ลุงก็นำรายการจากลาไปก่อนเน้อ ศุกร์หน้าเสาร์หน้าปะกันใหม่เนาะ ศรัทธาเนาะ โชคดีมีชัยเหมือนกันจุคนจุตันเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง